อนอบน้อมแด่องค์พระรัตนตรัย พระเจ้าแก้วเจ้าตังสามประก๋าน ตี้เปิ้นตี้เปิงอันสูงสุดของหมู่เฮาจาวพุทธตังหลาย ขอกราบไหว้สามายังพระมหาเถระ พระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จูรูปจูต๋น ด้วยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจุผู้จุคน เจ๊าวันนี้เฮาก็ได้มาพบปะเจอเจอกั๋นแหมครั้งนึ่ง ตรงกับวันเสาร์ตี้ 15 พฤศจิกายน 2568 วันพูก ตรงกับวันตี้ 16 เป๋นวันตี้รอคอยนะ มาเถิงแล้ว เป๋นวันตี้รอคอยของหลายๆ คน เป๋นวันตี้มีความหวังของหลายๆ คน และก็ผิดหวังหลายๆ คนเหมือนกั๋น เอามาตั๊กตายกั๋นในเจ๊าวันนี้ วันนี้อากาศเย็นสบาย ศรัทธาญาติโยมตังหลาย ตังอำเภอป่าซางละปูน วันนี้อากาศยังแควนหน่อย บ่ฮ้อนบ่หนาว หมอกปอ แต่แถมบึดนี่บ่แน่ใจ๋นะ เพราะฮู้สึกว่าแดดแผ่แหล่มาแล้ว แต่หมอกเหมยก็ยังมีอยู่ ต๋อนเจ๊านี่ยังมีหมอกมีเหมย แต่บ่ปอหนาวเต้าใด อย่างใดก็ดูแลสุขภาพกั๋นตวยเน่อ ศรัทธาญาติโยม อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยตังหลาย เฮาเป๋นห่วงตี้สุดก็คือคนเฒ่าคนแก่ ละเอ็กละอ่อนตั๋วน้อยนี่ เพราะว่าปรับสภาพบ่ใค่ตันกั๋น เดี๋ยวฮ้อน เดี๋ยวหนาว เดี๋ยวฝนตก สามสี่ฤดูมาพร้อมกั๋นในวันเดียวก็มี นี่แหละมันเป๋นธรรมชาติ ศรัทธาญาติโยมตังหลาย เอาแน่นอนอะหยังบ่ได้ กาลเวลามันหมุนเวียนเปลี่ยนไป มันก็มีอะหยังหลายๆ อย่างเข้ามา อย่างตี้เฮาบ่เกยฮู้เกยหัน เฮาก็ได้ปะได้ปบ อย่างตี้เฮาบ่เกยได้ฮู้ได้ยิน เฮาก็ได้ยินได้ฮู้ได้หัน กู้สิ่งกู้อย่างมันบ่มีอะหยังเต้งแต๊แน่นอน เพราะฉะนั้นเฮาต้องปรับสภาพตั๋วของเฮาเนี่ย หื้อมันเข้ากับสถานก๋ารณ์ ปรับสภาพตั๋วของเฮาหื้อมันเข้ากับสถานก๋ารณ์ เข้ากับเหตุก๋ารณ์นั้นๆ หื้อได้ เปิ้นว่าหื้อเฮาอยู่กับเหตุก๋ารณ์นั้นหื้อได้ เฮาต้องปรับตั๋วเฮา ศรัทธาญาติโยมตังหลาย กำโบราณเปิ้นถึงบอกว่า เข้าเมืองลิ่วหื้อหลิ่วต๋าต๋าม นะ เฮาก็ควรแยกแยะ ก่อนเฮาจะหลิ่วต๋าต๋าม เฮาต้องแยกแยะ เฮาต้องกึ๊ดวิเคราะห์แยกแยะหื้อเรียบร้อย กึ๊ดวิเคราะห์แยกแยะหื้อเรียบร้อย เพราะว่าเฮาก็ผ่านฮ้อนผ่านหนาว ผ่านอะหยังมาหลายๆ อย่าง อะหยังตี้มันจะเกิดขึ้นมาในอนาคตนี่ เฮาก็ต้องปรับหื้อได้ เฮาต้องปรับหื้อได้ ต้องกึ๊ดวิเคราะห์ก่อน แล้วก็แยกแยะผิดถูกชั่วดี อะหยังเฮาก็ฮู้ เฮาก็ได้ผ่านมาแล้ว เฮาก็พยายามใจ๊สติ หื้อมีสติเป๋นตี้ตั้ง ศรัทธาญาติโยมตังหลาย กู้สิ่งกู้อย่าง เฮาบ่ฮู้นี่ เฮาตื่นมามื้อเจ๊า เฮาตื่นมา เฮ้อ วันนี้กะอย่างแหมอย่าง เออ มันเป๋นไปแหมอย่างนึ่ง เออ ส่ำเตอก่ำลังอารมณ์ดีๆ เออ ไปเจอเหตุก๋ารณ์ตี้มันทำหื้อเฮาต้องเสียอกเสียใจ๋ ต้องน้อยเนื้อต่ำใจ๋หลายอันหลายอย่าง มันตึงเอี้ยนแหละ นี่แหละเปิ้นฮ้องว่าคน คนก็คือมันคนสูนอะสูนอันกั๋นไป เพราะฉะนั้นพยายาม สุขภาพจิตของเฮาเหมือนกั๋น ศรัทธาญาติโยมตังหลาย จะไปหื้อมันเครียดลั้น ฟังธรรมะไป ใค่โห่ไป ก้อนใก้เอาไป จะไปจริงจังกับจีวิตลั้น คนเฮาก่อนจริงจัง ก่อนไปตึงเครียดกับจีวิตประจ๋ำวันในแต่ละวันของเฮานี่ มันก็ทำหื้อเฮาเครียด ทำหื้อเฮาเนี่ย เป๋นคนตี้ขี้หงุดหงิด เป๋นคนตี้อารมณ์เสีย แล้วเป๋นหน้าหมอง หน้าเศร้า หน้าหมอง ไปไหนก็มันแบกโลกไว้ตึงโลก อั้นมันก็บ่ได้ อันใดตี้มันเฮาตัดได้ เฮาก็ตัดไป อันใดตี้มันวางได้ เฮาก็ป่อยวางมันไป บ่ต้องไปเก็บเรื่องกู้เรื่องทุกๆ เรื่องเนี่ย เอามาอยู่ในสมอง ในอกในใจ๋ อันใดแก้ไขบ่ได้แต๊ๆ ก็ป่อยหื้อก๋าลเวลามันแก้ไขไป มันตึงมี มันมีตุ๊กข์กั๋นหมดกู้คนน่ะ ศรัทธาญาติโยมตังหลาย ตุ๊กข์น้อยตุ๊กข์นักนั่นแหละ อย่างตี้เปิ้นว่านั่น ศรัทธาญาติโยมก็ตุ๊กข์อย่างศรัทธาญาติโยม ตุ๊เจ้าก็ตุ๊กข์อย่างตุ๊เจ้า หันว่าเป๋นตุ๊เจ้า จะบ่ใจ้ว่า โอ้ สบายอย่างตุ๊ บ่าเดี่ยวเปิ้นบ่มีละ เปิ้นบ่ว่าละ สบายอย่างตุ๊ บ่าเดี่ยวนี้อิเหลือตุ๊ อิเหลือจาวบ้านกั๋นหลายอันหลายอย่าง อย่างตี้ฮู้ตี้หันนั่นแหละ ข่าวโจมตี๋ก็มี ไอ้ข่าวดีข่าวฮ้ายก็มี ไอ้ดีๆ เนี่ยมันบ่ใค่เอามาออกกั๋นหรอก บ่ได้มาประโคมข่าวกั๋นหรอก เรื่องตุ๊เจ้าพระเณรนะ ไอ้เรื่องบ่ดีนี่ปดเต้าอยู่ตี้ไหนขุดคุ้ยออกมา มันก็ธรรมดา ศรัทธาญาติโยม อย่างตี้เกยอู้ไปแล้วว่า อย่างตี้อาตมาภาพเกยอู้ไปแล้วว่า มีฮ้ายมีดีปะปนกั๋นไป บ่ว่าจะเป๋นตุ๊เจ้าพระเณร บ่ว่าจะเป๋นศรัทธาญาติโยม บ่ว่าจะเป๋นข้าราชก๋าน เฮาจะไปเหมาโลมบ่ได้ เฮาเหมาโลมบ่ได้ เพราะว่าต่างคนต่างจิตต่างใจ๋ ต่างคนต่างเลี้ยง ต่างก๋านเลี้ยงดูมา ป้อแม่กู้คนบ่ได้เลี้ยงดูลูกหลานหื้อเหมือนกั๋นหมดกู้คน เพราะฉะนั้นเนี่ยมันอยู่ตี้จิตใจ๋ของคนเฮา บ่ต้องไปเหมาโลม บ่ต้องไปกล่าวหาไปว่าเถิงไอ้สถาบัน เถิงสถานตี้อะหยังต่างๆ ของเปิ้น อันนั้นเปิ้นฮ้องเหมาโลม ก่อนละอ่อนปิ๊กมาบ้าน ละอ่อนดื้อ ละอ่อนฮ้าย ปุ้น ด่าไปเถิงโฮงเฮียนปุ้น เป๋นครูอะหยังอย่างใด โฮงเฮียนนี้ โฮงเฮียนนั้น มันบ่ใจ้อย่างอั้น เฮาต้องมีใจ๋เป๋นก๋าง เหมือนกั๋นศรัทธาญาติโยมตังหลาย พฤติกรรมจิตใจ๋ของคนนี่ เฮาผ่อหน้าบ่ฮู้ใจ๋ แม้แต่ลูกหลานเฮาเลี้ยงกั๋นมา เฮาเลี้ยงมาเนี่ย เฮาเลี้ยงได้ก้าโตนะ แต่จิตใจ๋เฮาบ่ฮู้มันกึ๊ดอะหยังอย่างใด บางคนก็เป๋นลูกดี ลูกก้ำ ลูกกูน โอ้ย ก็ดีอกดีใจ๋กับเปิ้น บางคนก็เลี้ยงลูกดี แต๊ดีว่าเลี้ยงลูกเป๋นลูกเตวดา สุดท้ายมาก็ต้องมาเจ็บอกเจ็บใจ๋แหม นี่ มันเอาแน่นอนบ่ได้ ศรัทธาญาติโยมตังหลาย นี่แหละเปิ้นว่านิสัยใจ๋คอของคน เพราะฉะนั้นเนี่ย เฮาต้องแยกแยะ บ่ต้องไปเหมาโลม อย่างตุ๊เจ้าเหมือนกั๋น ตุ๊เจ้าพระเณรตี้มาโบสถ์ ตุ๊เจ้าพระเณรตี้มาโบสถ์อยู่ในวัดในวานี่ก็บ่ได้มาจากไหน ก็เป๋นลูกเป๋นหลานอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยตึงโมนนั่นแหละ เป๋นลูกจาวบ้านนี่แหละตี้มาโบสถ์ มาโบสถ์เปื้ออะหยัง เปื้อจะศึกษาเล่าเรียน เปื้อตี้จะขัดเกลาฝึกจิตฝึกใจ๋ ระหว่างตี้ฝึก ระหว่างตี้มาโบสถ์ ตี้มาใส่ผ้าเหลือง นุ่งผ้าเหลืองเรียบร้อย เปิ้นก็ก่ำลังเริ่มต้น เริ่มศูนย์ใหม่ เปื้อจะปรับโตปรับใจ๋กู้สิ่งกู้อย่าง มันต้องใจ๊เวลา มันต้องใจ๊เวลาในก๋านฝึกเกลา ขัดเกลาจิตใจ๋โตเก่า บางคนขัดเกลาจิตใจ๋ ระหว่างตี้ขัดเกลาจิตใจ๋เนี่ย ระหว่างตี้ฝึกต๋นเนี่ย จะหื้อเป๋นสมณะ จะหื้อเป๋น พระตี้ดีตี้อยู่ในกรอบในธรรม บางคนก็หลุดก๋างตาง บางคนก็สามารถรอดป๊นไปได้ ระหว่างตี้ขัดเกลาจิตใจ๋ มันก็จะมีมารหลายอันหลายอย่าง ตี้จะมาลอง ตี้จะมาทดลองทดสอบ ความอดทน อดกลั้น บางคนก็ปิวไปเห บางคนก็อยู่ตลอดรอดฝั่ง นี่แหละ ศรัทธาญาติโยมตังหลาย เฮาต้องแยกแยะ บ่ต้องไปเหมาว่า โอ้ ตุ๊เจ้าบ่าเดี่ยวมันตุ๊บ่ใค่นับถือละ ตุ๊เจ้าบ่าเดี่ยวมันอย่างอั้นอย่างอี้ เฮาก็ผ่อไปเรื่อยๆ มันก็เหมือนเฮานี่แหละ เหมือนศรัทธาญาติโยมนี่แหละ เหมือนลูกเหมือนหลานของศรัทธาญาติโยมตังหลาย เนี่ย มาขัดเกลาจิตใจ๋เฮา มันจะหื้อมันได้ดั่งใจ๋แต๊ๆ มันเป๋นไปบ่ได้ อะหยังกู้สิ่งกู้อย่างมันก็ต้องมีผิดหวังพ่อง จะหื้อมากู้สิ่งกู้อย่าง จี้นกเป๋นนก จี้ไม้เป๋นไม้ จี้ป๋าเป๋นป๋า กู้สิ่งกู้อย่างมันเป๋นไปบ่ได้ มันก็ต้องมีผิดหวัง มีสมหวัง สมดั่งใจ๋ก็มี ก่อนใผตี้ว่า โอ้ ตึงมาเจอตาอย่างอั้นอย่างอี้ก็ ตุ๊เจ้าอันนั้นบ่ดี ตุ๊เจ้านั้นบ่ดี อย่างอั้นอย่างอี้ ใค่หื้อมันดีเหมือนดั่งใจ๋ ตั๋วเก่าก็มาโบสถ์เหียก่ะ นะ มันจะได้ดั่งใจ๋ตั๋วเก่า นี่ ก็ฝากเป๋นข้อคิดหื้อศรัทธาญาติโยมกั๋น ว่าคนเฮาตึงวัน อะหยังก็ต๋าม ยิ่งเหตุก๋ารณ์สถานก๋ารณ์ตึงวัน โอ้ ผ่อข่าวแล้วจ๋นปวดหัว แล้วบ่อยากจะผ่อ ก็เฮาผ่อแล้วมันก็เหมือนเฮาเอาสิ่งบ่ดีมาเข้าสมอง มาหกสมองบ่ได้ บึดอะหยัง บึดอันนึ่ง บึดอันนึ่ง อะหยังบ่ฮู้สะปะสะเปะ สูนอะสูนอันเหมือนแก๋งหก แต่น่ะ ศรัทธาญาติโยมตังหลาย เปิดผ่อข่าวตึงวันนี้เลยบ่อยากเสพข่าว ข่าวแต๊ข่าวป๋อม สารพัดอย่าง ตี้แน่ๆ หื้อเฮามีสติฮู้โตอยู่เสมอว่า ขณะนี้เฮาทำอะหยัง ขณะนี้เฮาเป๋นอย่างใด เหตุก๋ารณ์บ้านเมืองเป๋นอย่างใด เฮาฮู้ได้ แต่บ่ต้องเอามากึ๊ด บ่ต้องเอามาใส่สมอง เฮามีหน้าตี้เยียะหยังเฮาก็ทำไป ทำวันนี้หื้อดีตี้สุด และวันต่อไปเฮาก็ทำหื้อดีตี้สุดเหมือนกั๋น ยิ่งบ้านเมืองบ่าเดี่ยวมันเดือดร้อนหลายอันหลายอย่าง ยิ่งไอ้หมู่ตี้หลอกลวง โอ้ สะปะสะเปะ ตึงวันนี้ระวังโตอยู่เสมอนะ ศรัทธาญาติโยม แต่เจ๊านี่ เอ้ย ตะคืนนี่ ตะคืนนี่ ก่ำลังจะจ๋ำว่า โทรศัพท์เข้ามา มีสายโทรศัพท์เข้ามา เฮาก็บ่เกยหันว่าเบอร์แปลก แล้วในโทรศัพท์มันเขียนว่า สงสัยสแปม เฮาก็บ่กล้าฮับ เผื่อโทรรอบสองมาแหม เฮาก็ เอ๊ะ ลองผ่อลอ มันเป๋นอย่างใด ก็เผื่อลองฮับว่า พระอาจารย์ ผมโทรมายังบ่ฮับสาย บ่ฮู้จะไปฮู้ก็เป๋นเบอร์นี้ มันเยียะหื้อเฮา เปิ้นฮ้องว่ามันระแวงไปเหีย ตึงวันนี้ แม้แต่โทรศัพท์ แม้แต่เงินทอง แม้แต่อะหยังก็ต๋าม ตี้มันติดเนื้อติดตั๋วเฮานี่ มันระมัดระวังขนาด ตี้จริงเฮาก็เงินก็บ่มีนักหรอก แต่มันเฮาก็ต้องระวัง มันเกิดความระแวงไปเหีย เพราะฉะนั้น อี่ป้ออี่แม่คนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ยตี้อยู่ตี้บ้านตี้จองก็เหมือนกั๋น อยู่บ้านคนเดียว พยายาม ก่อนหันคนแปลกหน้า จะมารูปแบบไหนก็ต๋าม มาเซาะอันนั้น มาเซาะอันนี้ มาถามหั้นถามนี่ แต่งอู้หื้อเฮาเคลิ้ม หื้อเฮาหลงหรือต๋ายใจ๋ไปแล้วเนี่ย สักกำเดียวนึ่ง ยิ่งมันหันเฮาอยู่คนเดียวนะ หันเฮาอยู่คนเดียว คนเฒ่าอยู่คนเดียวตวย โอ้ มันซ้ำใค่ปะ มันซ้ำชอบเนี่ย มันง่ายดี มันหลอกง่าย แล้วคนเฮานี่ คนเฒ่าบ่าเก่าเนาะ คนเฒ่าบ้านเฮาเปิ้นตึง เปิ้นหันใผเปิ้นก็ยิ้มแย้มแจ่มใสต้อนฮับขับสู้ ใผอู้ดีหน่อยก็หลงไปกับเปิ้น มันเป๋นอย่างอั้น นิสัยคนไทย นิสัยคนเมืองเฮานี่นะ มันเป๋นอี้เน่อ โอ้ หันใผก็มองในแง่ดีไปหมดอะ มองเปิ้นดีไปหมด ทั้งๆ ตี้เปิ้นเป๋นศัตรู๋ตี้เปิ้นจะมาเอาหาเรื่องมาหื้อนั่น เพราะฉะนั้นต้องระมัดระวัง บ่าเดี่ยวนี้ มันบ่เหมือนแต่ก่อน หันหน้าบ่ฮู้ใจ๋ เปิ้นฮู้ว่าเปิ้นจะมาสไตล์ไหนแบบไหนอย่างใด แม้แต่โทรศัพท์เฮาก็ไว้ใจ๋บ่ได้ สเตอร์อู้จุเฮาอู้ อู้ไปอู้มา ปวดตัวมันดูดเอาตังค์ไปหมด นี่ก็มีหลายหลายอย่าง ผ่อข่าวไปเฮาก็เอามาพิจารณาผ่อตวยว่า บ่าเดี่ยวมันเป๋นอย่างอี้ บ้านเมืองมันเป๋นอย่างอี้ ชิงดีชิงเด่นกั๋น ลู่ญาติกั๋น มันบ่เหมือนสมัยแต่ก่อน สมัยปู่ย่าต๋ายาย บ้านเฮาสมัยแต่ก่อน เมืองเหนือเฮามันจะมีดู เปิ้น โอ้ย มีถ้วย มีข้าว มีแก๋ง แก๋งอะหยังนี่ เปิ้นตึงเอิ้นกั๋นเซ้าดู เปิ้นแบ่งปั๋นกั๋น มีหยังก็แบ่งปั๋น แก๋งอันนี้ถ้วยก็ตักไปก็แบ่ง เอาเตียวไปส่งเถิงตี้ โอ้ บ่าเดี่ยวบ่าได้นะ มันเปลี่ยนแปลง มันกลับก๋ายไปหื้อหมด เพราะฉะนั้นนี่ พยายามผ่อ ก่อนใผนี่ มีลูกมีหลานตี้บ่ใค่ดูแล บ่ใค่ได้ผ่อ ก็หื้อลูกหลานเนี่ยซื้อกล้องวงจรปิดมาติดเห ติดไว้ตรงไหนก็ได้ เอาไว้นั่นน่ะ กั๋นไว้ดีกว่าแก่ บ่ใจ้งูหายแล้วมาล้อมคอก เพราะหยัง มันเกิดหยังขึ้นมาเนี่ย เฮาก็จะได้ฮู้ได้หัน อย่างน้อยก็มีหลักฐาน มีพยาน มีหลักฐาน บ่าเดี่ยวนี้เปิ้นนิยมติดกั๋นหมด มีอะหยังอย่างน้อยเฮามีหลักฐานมันก็ดีละ หลักฐานมัดโต เฮาก็จะได้ฮู้ได้หัน ใผเข้าใผออก ใผไปใผมา เพราะบ่าเดี่ยวติดกั๋นกู้บ้านกู้จอง คนเฒ่าคนแก่ อี่ป้ออี่แม่ใผบ่มีก็บอกลูกบอกหลาน ซื้อมาติดเห ลูกหลานอยู่ไปทำงานหรืออยู่ตี้ไก๋ เปิ้นก็ยังสามารถผ่อหัน เปิ้นส่องผ่อเฮา เฮาเยียะอะหยัง เฮาทำอะหยัง มันเอิ้นมันอู้กั๋นได้ สมัยบ่าเดี่ยวมันเทคโนโลยีมันก้าวหน้า มันล้ำสมัยไป สามารถอู้ สามารถผ่ออยู่ตี้ไหนต่างประเทศก็สามารถผ่อหันกั๋นได้ นี่ อู้กั๋นได้ ใผมีไว้ก็ดี เพราะว่ามันจะได้ป้องกั๋น อย่างน้อยก็มีพยานหลักฐานหื้อเฮาได้ฮู้ได้หัน บางทีจากหนักก๋ายเป๋นเบาได้ นี่ ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ เอาละ ศรัทธาญาติโยมตังหลาย วันนี้อู้ไปอู้มาเกริ่นหัวข้อกั๋นไปว่า เรื่องก๋านไว้เนื้อเจื้อใจ๋ ไว้อกไว้ใจ๋กั๋นเนี่ย บ่าเดี่ยว สมัยบ่าเดี่ยว มันฮู้หน้าบ่ฮู้ใจ๋ ก็ต้องระมัดระวังกั๋นตวย วันนี้ก็เลยเอาปกิณกะเกี่ยวกับเรื่องของก๋านเก้าลักษณะ เก้าข้อนี่นะ เก้าข้อของลักษณะของคนตี้ชอบเหยียดหย่ำคนอื่นเปื้อหื้อตั๋วเก่าดูดี นี่ เก้าลักษณะของคนตี้ชอบเหยียบชอบย่ำคนอื่น เปื้อหื้อตั๋วเองได้ดูดีได้ดี มีอยู่เก้าข้อตวยกั๋น กั๋นศรัทธาญาติโยม อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย มีใผอยู่ตี้รอบข้างแล้วเป๋นอย่างอี้ หรือว่าละเอกละอ่อนฟังอยู่ก็นำไปเป๋นข้อคิดกั๋นว่า เออ สังคมตึงวันนี่ มันมีคนหลายๆ ประเภท หลายๆ นิสัยใจ๋คอกั๋น ต่างป้อต่างแม่ต่างก๋านเลี้ยงดู ภายในครอบครัว เพราะฉะนั้นนิสัยใจ๋คอมันเลยแตกต่างกั๋นไป บางคนหน้าต๋าดี หน้าต๋าหล่อ หน้าต๋างาม จิตใจ๋อย่างกะยักกะมารก็มี มันมีสะปะสะเปด เพราะฉะนั้นเฮาจะต้องระวังตั๋วเฮา เฮาต้องพยายามเซฟตั๋วเก่าเฮา เซฟตั๋วเก่าเฮา ว่าคนเฮามีคนประเภทตี้จะว่าต่อไปเนี่ย อยู่ใก้ตั๋วหื้อเฮาระมัดระวัง พยายามห่างๆ เอาไว้ พยายามห่างๆ เอาไว้ เปิ้นว่าในสังคมตึงวันเนี่ย มีบางประเภทตี้บ่เกยอยากเติบโตด้วยความสามารถของตั๋วเอง แต่กลับเลือกตี้จะเหยียบย่ำคนอื่น เอาคนอื่นเนี่ยมาเป๋น มาบังหน้าเป๋นไม้กั๋นหมา เปื้อตี้จะหื้อตั๋วเก่าเนี่ย ได้เตียวตางได้ราบรื่น เปื้อหื้อตั๋วเก่าเนี่ย เหยียบย่ำคนอื่น เปื้อจะหื้อตั๋วเก่าเนี่ยได้สูงขึ้น คนแบบนี้ภายนอกจะดูมั่นใจ๋เนาะ ศรัทธาญาติโยมตังหลาย โอ๊ย กูเก่ง โอ๊ย ฉันเก่ง ฉันได้ฮู้หมดอะ กู้สิ่งกู้อย่าง เนี่ย คนแบบนี้นะ จะมั่นใจ๋ในตั๋วเก่า แต่ในความจริงและเต็มไปด้วยความขี้อิจฉาและก็ริษยา ความโก๋ว่าตั๋วเก่าจะด้อยกว่าคนอื่น คนอย่างอี้เปิ้นฮ้องว่าเป๋นคนประเภทตี้ว่ามีปมด้อย ศรัทธาญาติโยมตังหลาย ประเภทนี้เป๋นคนตี้ว่ามีปมด้อย เพราะฉะนั้นเลยวันนี้เลยจะหยิบยกมาเก้าข้อหัวข้อตวยกั๋น ตี้จะเอามาอู้หื้อศรัทธาญาติโยมฟังกั๋น เปิ้นว่าข้อตี้นึ่ง เป๋นคนประเภทตี้ว่าอู้หื้อคนอื่นดูแย่ เปื้อยกตั๋วเก่าหื้อดูดี นี่ ข้อตี้นึ่ง ชอบอู้หื้อคนอื่นเนี่ย ผ่อบ่ดี แต่ยกหื้อตั๋วเก่าดี เอาดีเข้าตั๋วนั่นแหละ เปิ้นว่าบ้านคนบ้านเฮาเนี่ย ชอบเอาดีเข้าตั๋ว ยกยอตั๋วเก่า แต่เหยียดหยามคนอื่น คนอย่างอี้มักอู้ในลักษณะเปรียบเทียบ อย่างเช่นว่า เขาก็บ่ได้เก่งเต้าใดหรอก หรือว่าถ้าเป๋นเฮานี่นะ เยียะดีเหลือเก่าก่อน เยียะดีเหลือนี้ก่อน เนี่ย คนชอบอยู่เหนือคน ฉันต้องเป๋นนึ่ง เนี่ย คนประเภทนี้นะ ชอบหันเปิ้นเยียะเปิ้นทำอะหยัง ไปยืนผ่อเปิ้น ทำเป๋นไปติไปตายไปว่าเปิ้น โอ้ ความสามารถมีเต้าอี้อะกะ โอ้ ถ้าเป๋นเฮานี่ก็ต้อง เฮาเยียะดีเหลือนี้เกิน แต่เวลาเปิ้นหื้อเยียะบ่เยียะนะ บ่ทำ ดีกาอู้ นี่ เปิ้นฮ้องว่าชอบยกตนข่มท่าน อะหยังนี่ฮู้หมดอะ ดีหมดอะ ทำได้หมดอะ แต่บ่ลงมือทำ ทำได้กาปาก เนี่ย เปิ้นว่าคนประเภทตี้นึ่ง คนประเภทตี้สอง ชอบนินทาและใส่ร้ายลับหลัง คนประเภทนี้เวลาฮู้สึกอิจฉาใผเนี่ย จะใจ๊กำอู้แบบบิดเบือน แบบอ้อม บ่อู้ตรงไปตรงมา เนี่ย คนชอบอิจฉา หรือว่านินทาเปิ้นลับหลังนี่นะ เวลาฮู้สึกอิจฉาใผเนี่ย จะใจ๊กำอู้บิดเบือน ทำหื้อคนอื่นดูบ่ดี เปื้อปั่นความกึ๊ดของคนอื่นรอบข้างเนี่ย หื้อหันต่าง ทั้งๆ ตี้เรื่องจริงแล้วอาจจะบ่เป๋นอย่างตี้อู้ก็ได้ นี่ ชอบนินทาเปิ้น ชอบใส่ร้ายลับหลังเปิ้น เวลาอิจฉาใผนี่ก็จะอู้บิดเบือนไปทำหื้อคนอื่นก็เนี่ย เบี่ยงเบนความกึ๊ดมาตางโตเก่า เนี่ย ชอบกระแนะกระแหนเปิ้นนั่นแหละ โอ้ย อย่างอั้นอย่างอี้ นะ เปื้อจะหื้อโตเก่าดูดี นี่ คนประเภทตี้สอง ชอบนินทา แล้วก็ชอบใส่ร้ายลับหลัง อันนี้คนประเภทตี้สอง ก่อนไปอยู่ใก้ ไปคบอยู่ก็พยายามห่างเหีย เดี๋ยวเป๋นภัยเข้าโต อยู่ต่อหน้าเฮาก็ โอ้ย อย่างอั้นอย่างอี้ เฮาดีอย่างอั้นอย่างอี้ สรรเสริญเยินยอเฮา แต่พอไปปะคนอื่นนี่ โอ้ย เอาเฮาไปอู้ ไปเล่า ไปว่า เปิ้นถึงบอกว่า ใผเวลาโมโห เวลาโกรธ เวลาใจ๋ขึ้นขึ้นมา มีหยัง บ่ต้องไประบาย บ่ต้องไประบายหื้อคนอื่นตี้ว่าเฮาไว้ใจ๋ อู้นี่หายนี่เน่อ อี่นั่นนะ อย่างอั้นอย่างอี้ โตเนี่ยโตเน็ต มันบ่หายนี่ มันไปหายตี้อื่น อู้นี่หายกาดปู้น นี่คนประเภทอย่างอี้ ชอบนินทาลับหลัง ชอบใส่ร้าย ตี๋สองหน้า ต่อหน้าเฮาก็ไปอย่าง ไปหาคนอื่นก็ไปแหมอย่าง เอาเฮาไปเล่าไปว่า ยิ่งเฮามีอะหยังตี้เฮาได้อู้ความลับอะหยังไว้นี่นะ มันจึงเอาไปอู้นะ มันจึงเอาไปอู้นะ อู้แล้วก็จบนะ ไปหื้อไปมันฮู้เน่อ อู้นี่หายนี่เลยเน่อ เอาตี๋นย่ำไว้เลยเน่อ เออ มันพดจดออกปู้น พดออกก๋างกาดปู้น ดังตึ้งๆ นี่ คนประเภทอย่างอี้ อ่ะ มาข้อตี้สาม ดีเฉพาะต่อหน้า แต่อีกอย่างลับหลัง นี่แหละ เปิ้นฮ้องว่าเป๋นคนชอบสร้างภาพ เป๋นคนแบบนี้มักสร้างภาพ หื้อเฮาเนี่ยต๋ายอกต๋ายใจ๋ว่าเฮา โอ้ย เป๋นเปิ้นเป๋นมิตรตี้ดีต่อกั๋น แต่พอลับหลังมาปุ๊บ อู้จ๋าใส่ฮ้ายป้ายสี ก็อย่างตี้บอกว่า มีอะหยังบ่ต้องไปอู้ บ่ต้องไปเล่าหื้อคนนั้นคนนี้ฟัง กั๋นอยากระบายแต๊ๆ นี่ ศรัทธาญาติโยมตังหลาย อัดอั้นตันใจ๋แต๊ๆ อยากระบาย ปู้น โลนเข้าไปในป่าปู้น ไปเอ็กอยู่ก๋างป่าก๋างดอยปู้น ไปอู้มีหยังระบายออกไปเลย มีหยังระบายออกไปหื้อมันแล้วอกแล้วใจ๋ หื้อนกหื้อหนูมันฟังปู้น มันจึงไปไหน ก็เฮาได้ระบายได้ออกเสียงไปแล้วนี่ มันจึงโล่งอกโล่งใจ๋ ลองไปเต๊อะ ลองไปหันนกหันหนูอยู่ตี้ไหนนะ ไปเถิง ไปนั่งเอ็ก ไปนั่งระบายหื้อมันฟังปู้น ยิ่งนกกระจอกกระจิบนี่นะ ไปเต๊อะ ไปหื้อมันฟัง มันดักฟังเสร็จ เผื่อเฮาอู้เฮาระบายเรียบร้อยปุ๊บ นกมันก็จะบอกว่า จิบจิบ นกกระจอกกระจิบมันก็จิบจิบ มันบอกเรื่องของมันจิบจิบ เต้าอี้บ่ได้ เฮาได้ระบายมาแล้วเนี่ย มันทำหื้อเฮาสบายอกสบายใจ๋ ก่อนเฮาไประบายกับคนกับมนุษย์ตึงวันเนี่ย มันไว้ใจ๋บ่ได้ บ่ว่าใผก็ต๋าม แต่นะ ศรัทธาญาติโยมตังหลาย คบได้หยังนะ จะไปเต๋มร้อยลำ แล้วเฮาจะต้องมาเสียอกเสียใจ๋ภายหลัง ส่วนมากมันดีต่อหน้าก็ จะมาจริงจังก็จริงใจ๋แต๊ๆ นี่มันหายาก มันก็มี แต่มันหายาก อันนี้คนประเภทตี้สาม ชอบตี้ว่าอู้จ๋าทำลายจื้อเสียงของเฮาเนี่ย ในตางตี้เสื่อมเสีย ในตางตี้บ่ดี ต่อหน้าเฮาก็สรรเสริญเยินยอ ลับหลังเฮาก็นินทาว่าฮ้ายเฮาสารพัดอย่าง เปิ้นว่า เปิ้นฮ้องว่าตี๋สองหน้าเนี่ย ศรัทธาญาติโยมตังหลาย เอามาข้อตี้สี่ เป๋นคนประเภทนี้เป๋นคนตี้บ่ชอบหันใผดีกว่าตั๋วเอง ฉันต้องเป็นหนึ่ง นี่ บ่ว่าหยังก็ต๋าม เวลาเฮาไปโฮมก๋านโฮมงาน เฮาไปอะหยังกับตี้ไหนนี่นะ สังเกตผ่อเต๊อะ คนประเภทนี้นะ ชอบออกหน้าออกต๋า ชอบเสนอหน้า ว่าฉันต้องเด่น ฉันต้องหนึ่ง ทุกคนต้องเป็นผู้ตาม นี่ มันเป๋นอย่างอั้น แตนตี้จะจื้นชม แต่กลับฮู้สึกขัดอกขัดใจ๋ เมื่อคนอื่นประสบความสำเร็จ พอหันใผได้ฮับความชม ความจื้นชมหน่อยก็พยายามอู้แบบตัดบทลดคุณค่าของเปิ้นไป เป๋นคนตี้บ่ชอบหันใผเหนือกว่า บ่ชอบหันใผดีกว่าตั๋วเก่า ตั๋วเก่าดีคนเดียว แล้วเวลาหันใผเปิ้นได้ดิบได้ดี เปิ้นจื้นชม เปิ้นหยัง ชอบมาอู้ถากถาง เน็บแนม ทำหื้อเฮาเนี่ย พยายามลิดรอนคุณค่าในตั๋วเฮา หื้อต้อยต่ำลงไป นี่คนประเภทอย่างอี้ก็มี ใผอยู่ใก้พยายามห่างลูก ศรัทธาญาติโยมตังหลาย คบไปมันก็เต้าอั้น มันก็บ่มีประโยชน์หยังขึ้นมา ทำหื้อเฮาเสียหายไป จากคนตี้เปิ้นฮู้จักเฮาบ่ดีปอ เปิ้นได้ฟัง เปิ้นได้ยินปุ๊บ มันก็พยายามใส่ไฟบั่นทอนความฮู้สึกของเฮาไป บั่นทอนความตี้เฮามีดีลดลงไป มาข้อตี้ห้า ศรัทธาญาติโยม ข้อตี้ห้าเปิ้นว่าชอบแย่งความดีและความสำเร็จของคนอื่น เวลาทำงานออกมาดี เวลาคนอื่นหันเฮาได้ทำงานอย่างออกมาดิบมาดี ทำงานออกมาสำเร็จ พวกคนนี้ก็จะชอบออกหน้าละ ว่า โอ้ ก็เพราะฉันนี่แหละ ก็เพราะเฮานี่แหละ ถึงได้สำเร็จ เฮาเป๋นคนกึ๊ด เฮาเป๋นคนบอก เป๋นคนแนะนำ มันถึงได้สำเร็จ นี่ คือออกโต้แตนหมด คนประเภทอย่างอี้เปิ้นฮ้องว่าเป๋นคนตี้ชอบแย่งความดีและความสำเร็จของคนอื่น หมูขุดไว้หมากาบหนี กำโบราณเปิ้นว่า เวลาเปิ้นเยียะเปิ้นทำเนี่ย เออ บ่เยียะบ่ทำบ่สร้างหยังหรอก ผ่อบ่ได้ เผื่อเปิ้นทำสำเร็จลุล่วงไปแล้ว โอ้ย ออกมาเสนอหน้ากั๋น เนี่ยเป๋นคนแนะนำนะเนี่ย คนแนะนำนะ บ่เป๋นอย่างอี้หรอก เนี่ยเป๋นคนบอกนะ นี่เป๋นคนเสนอหน้าอย่างเดียวนะ มันถึงได้เข้ากำโบราณเปิ้นว่า หมูขุดไว้หมากาบหนี เนี่ย ศรัทธาญาติโยมตังหลาย เปิ้นประเภทตี้ห้า ชอบแย่งความดีความสำเร็จของคนอื่น ทั้งๆ ตี้โตเก่าก็บ่มีความสามารถ ชอบเอาดีใส่โต เอาฮ้ายใส่เปิ้น อ่ะ มาข้อตี้หก ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ข้อตี้หกเปิ้นบอกว่า บ่ยอมฮับผิด แต่พยายามโต้ษหื้อคนอื่นเสมอ เนี่ย เวลาทำความผิด ทำหยังขึ้นมาปุ๊บ โอ้ โก๋เสหน้า โก๋อาย ปุ้น เอาความผิดไปโยนหื้อคนนั้น โยนหื้อคนนี้ คนประเภทอย่างอี้ก็มีหลาย โก๋เสหน้าเสต๋า โก๋เสเครดิต โยนหื้อใผบ่ฮู้ ไอ้หมู่ใก้หมู่ฮิม ฮับเคราะห์กั๋นไป ปะหลายนะ คนประเภทอย่างอี้ เวลาทำผิดทำอะหยังขึ้นมา ผิดพลาดหยังขึ้นมา ก็ชอบไปโยนความผิดหื้อคนนั้นคนนี้ หื้อเปิ้นฮับผิดแตนไป เนี่ย ถ้าเจอคนประเภทอย่างอี้เนี่ย บ่ต้องเอามาเป๋นเปิ้นเป๋นฝูง มาเป๋นเครือเป๋นญาติกั๋น เพราะมันเป๋นคนตี้บ่ยอมฮับผิดชอบ เป๋นคนตี้บ่ยอมฮับผิด บ่มีความฮับผิดชอบ คนเฮาเวลาทำหยังผิด จะหนักจะน้อย เฮาต้องยอมฮับผิด บ่ใจ้ไปใจ๊อารมณ์ ใจ๊อำนาจ ใจ๊ก๋ำลัง ใจ๊วาจ๋า ในก๋านตี้จะกลบเกลื่อนความผิดตั๋วเก่า โยนหื้อคนอื่นเป๋นแพะรับบาปไป คนประเภทเนี่ยมีนัก ชอบหื้อคนอื่นเป๋นแพะรับบาป โดยตี้ตั๋วเก่าเนี่ยเป๋นคนทำผิด เนี่ย มีลูกสอนลูก มีหลานสอนหลาน เวลาผิดต้องยอมฮับผิดเอง จากหนักก็จะก๋ายเป๋นเบาได้ บ่ว่าจะผิดเรื่องอะหยังก็ต๋าม ศรัทธาญาติโยม มาข้อตี้หกไปแหละ เนี่ย ก็ฟังธรรมะไปก็ก้อนใก้กั๋นไป ศรัทธาญาติโยม ก้อนใก้ อันใดดี อันใดงาม อันใดสมควรตี้จะเอาไปสอนลูกบอกหลาน เฮาก็แนะนำไป เพราะว่าก๋านใจ๊จีวิตในแต่ละวันของคนเฮา ในแต่ละวันนี่มันบ่เหมือนกั๋น ซำเตื้อเฮากึ๊ดอย่างมันก็ไปแหมอย่าง ซำเตื้อเฮาก็บ่กึ๊ด สิ่งตี้เฮาบ่กึ๊ดเถิงมันก็มาหา มันเอาแน่นอนหยังบ่ได้ ยิ่งสังคมตึงวันเนี่ย มันไว้เนื้อเจื้อใจ๋ใผบ่ได้ แม้แต่คนใก้โต นี่ ผัวเมียกั๋นก็เหมือนกั๋น บางคู่อยู่ตวยกั๋น กิ๋นข้าวตวยกั๋น นอนตวยกั๋น เป๋นครอบครัว บางครอบครัวเปิ้นก็ดีดี บางครอบครัวก็ไว้ใจ๋กั๋นบ่ได้ ผัวก็บ่ไว้ใจ๋เมีย เมียก็บ่ไว้ใจ๋ผัว มันมีสะปะสะเปะ เพราะฉะนั้นเฮาต้องพยายาม สตินี่สำคัญตี้สุด เฮาต้องระลึกเสมอ เฮาต้องมีสติอยู่เสมอ ฮู้โตอยู่เสมอ ว่าขณะนี้เฮาก่ำลังอะหยัง ก่ำลังทำอะหยังอย่างใด นี่ สตินี่เป๋นอาวุธตี้สำคัญ ตี้เฮาจะต้องติดเนื้อติดโตเฮาไปตลอด บ่ว่าเฮาจะไปตางใดกั๋น อ่ะ มาข้อตี้เจ็ด ศรัทธาญาติโยมตังหลาย ข้อตี้เจ็ดเปิ้นบอกว่า คนประเภทนี้ชอบดูถูกคนตี้อยู่ต่ำกว่า แต่ประจบคนตี้อยู่สูงกว่า แบบนี้ก็เหมือนกั๋น ชอบดูถูกเหยียดหยาม หันเปิ้นต่ำหน่อย หันเปิ้นด้อยเหลือโตเก่าไปหน่อย โอ้ย เหยียดหยามเปิ้น ประจบประแจงคนตี้หวังผลประโยชน์กับเปิ้นพู้น ใผตี้หมดผลประโยชน์นี่มันบ่ใค่สนใจ๋ ดูถูกเหยียดหยามเปิ้น แต่ถ้าใผมีผลประโยชน์ ถ้ามันจ้องแล้วนะ คนคนนี้นี่นะ ถ้ามันจ้องปุ๊บ มันพยายามกู้สิ่งกู้อย่าง เพื่อหวังผลประโยชน์ ชอบประจบคนตี้อยู่สูงกว่า เหนือกว่า คนประเภทเนี่ย บ่มีหลักของศักดิ์ศรี ใจ๊สองมาตรฐานกับคนรอบข้าง คือหวังผลประโยชน์ส่วนตั๋วและภาพลักษณ์ตี้ดูดีและเหนือกว่า โอ้ย ก็เหมือนคนเฮาตึงวัน หันคนนั้นดังหน่อย หันคนนี้ดีหน่อย โอ้ย ใค่ถ่ายฮูปตวย หันไอ้ขี้เหล้ามานี่ เออ ตึงเตียวก๋ายเลยนะ บ่อยากเข้าใก้ อันนี้เปรียบเทียบหื้อฟัง เนี่ยมันเป๋นอย่างอี้ ศรัทธาญาติโยมตังหลาย เปื้อหวังผลประโยชน์ อย่างตึงวันเนี่ย ตี้ไปด่ากั๋นในโทรทัศน์ ตึงวันหิวแสงพ่อง อะหยังต่างๆ นานานี่ ทำทุกวิถีทาง เปื้อตี้จะหื้อตั๋วเก่าเหนือกว่าคนอื่น เด่นกว่าคนอื่น มีจื้อมีเสียงกว่าคนอื่น เปิ้นฮ้องประเภทหิวแสง ทั้งๆ ตี้ตั๋วเก่าก็บ่ผ่อกำพืดตั๋วเก่า บ่ผ่อกำเนิด ไอ้ความเป๋นอยู่ ความฐานะของตั๋วเก่า ว่าตั๋วเก่าอยู่แบบไหนอย่างใด หันเปิ้นเห่อก็เห่อตวยเปิ้น นะ เปิ้นฮ้องว่าประเภทหิวแสง อยากหื้อตั๋วเก่า ดันเอาตั๋วเก่าขึ้นไป คนเฮาเนี่ย เวลาจะก้าวเดิน ก้าวขึ้นบันได เฮาบ่ต้องไปก้าวกระโดดขึ้นไป ก้าวทีละขั้นตอน ก้าวไปทีละก้าวละก้าว มันก็เถิงจุดหมายปลายตาง เถิงมันจะจ๊ากั๋นอย่างใดก็ต๋าม แต่จุดหมายปลายตางเฮาไปเถิงตี้สุด ถ้าเฮาก้าวกระโดด เปื้อจะหื้อเถิงเร็วนี่ ก้าวได้ ก้าวกระโดดได้ บางครั้งมันก็พลาดตกลงมา มันเถิงเร็วก็จริง แต่เถิงเร็วได้บ่เมินบ่นาน มันก็โลงลงมา เพราะฉะนั้นทำอะหยังหื้อมันเป๋นขั้นต๋อน ทำอะหยังหื้อมันเป๋นก้าวไปทีละขั้นละขั้นละขั้น เหมือนเฮาก้าวขึ้นบันไดบ้านนั่นน่ะ เฮาจะก้าวกระโดดทีสองขั้นสามขั้น สุดท้ายมาตั๋วเก่าก็ต้องมาเจ็บโต อันนี้ก็ฝากหื้อคิดกั๋น มาข้อตี้แปด อู้เหมือนหวังดี แต่เจตนาคือทำฮ้าย คนประเภทนี้ชอบอู้จ๋าในเชิงตี้ติเปื้อแกล้งสร้างภาพ อย่างเช่นว่า ตี้อู้ไปนี่ก็หวังดีนะ ก็บ่ใจ้เปิ้นใจ้ฝูง ก็บ่หวังดีตึงอู้ฟังนะ แต่ตี้จริงแล้วเนี่ยมันแฝงไว้โดยความฮู้สึก เวลามีเรื่องอะหยังขึ้นมาปุ๊บ ชอบเอาเรื่องนั้นเรื่องนี้ เอามาอู้เฮา อันนี้นะ อันจะบอกหื้อฟังเน่อ ว่าบ่าตั๋วนั้นนะ มันว่าอย่างอั้นอย่างอี้ อู้ฟังแล้วนี่หวังดีนะ แล้วบ่ต้องไปบอก บ่ต้องไปว่ามันเน่อ มันบ่ฮักบ่นี่แต๊ๆ เนี่ย ตึงบ่อู้บ่เล่าหื้อฟังนะ ด้วยความหวังดีนั่น แต่โดยความหวังดีผสมกับก๋านตี้ว่าบั่นทอนจิตใจ๋ หวังดีผสมฮ้าย ไอ้คนฟัง คนฟังเปิ้นก็จะกึ๊ดอย่างนั้น เปิ้นได้ฟังเรียบร้อยเสร็จปุ๊บ เอามาเป๋นกำกึ๊ด ทำหื้อเฮาหมดก๋ำลังอกก๋ำลังใจ๋ หมดก๋ำลังอกก๋ำลังใจ๋ในก๋านตี้จะเดินต่อไป โอ้ เป๋นว่าอย่างอี้กา เฮาก็หวังดีแต๊เน่อ เฮาก็ทำเต๋มตี้ แล้วหยังจะต้องมาว่าเฮาอย่างอั้นอย่างนี้ มันทำหื้อเฮาเนี่ย ท้อแล้วก็หมดก๋ำลังใจ๋ไป เนี่ยเปิ้นฮ้องว่าหวังดีประสงค์ฮ้าย ทำหื้อเฮาเนี่ยหมดความมั่นใจ๋ไป นี่คนประเภทตี้แปด สุดท้ายคนประเภทตี้เก้า เขาประเภทนี้จะเป๋นคนตี้ว่ายิ้มเวลาหันคนอื่นล้ม แอบยิ้มเวลาเฮามีปัญหา เวลาเฮาล้มมา แตนตี้จะหันอกหันใจ๋ กลับฮู้สึกว่าสะใจ๋ในเวลาคนอื่นพลาด เวลาคนอื่นล้ม เพราะมันทำหื้อฮู้สึกว่าอย่างน้อยเฮาก็ยังดีกว่าเขา ทั้งๆ ตี้ใจ๋ลึกๆ คือคนตี้ขาดความมั่นคงและบ่ฮักตั๋วเก่า เวลาเฮาทำอะหยังผิดพลาดไป เฮาล้มหรือว่าเฮามีเรื่องมีราวหยังขึ้นมาปุ๊บ แตนตี้จะจ้วยหื้อก๋ำลังอกก๋ำลังใจ๋นี่บ่มี ซ้ำเติม แอบยิ้มตังหลัง ต่อหน้าเฮา โอ้ย เป๋นหยังเน่อ ทำเป๋นอู้ดีอู้จ๋า ลับหลังเฮายิ้มสะใจ๋งาว เป๋นใดพ่องล่ะ เนี่ยมันมีนักคนประเภทอย่างอี้ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ตึงหมดตึงมวลเปิ้นฮ้องว่าเป๋นคนตี้ชอบเหยียดหยามคนอื่นหื้อต่ำลง บ่ได้ทำหื้อตั๋วเอง คนตี้แบบประเภทนี้เนี่ย ชอบจะเสนอหื้อตั๋วเก่าดูดี ดูเด่น เป๋นตี้นึ่งตลอด แต่เบื้องหลังอะชอบเหยียดหยามคนอื่นเขา คนประเภทอย่างอี้มันทำได้ สะใจ๋ได้ แต่มันบ่ทำหื้อตั๋วเก่าดูสูงขึ้นเลย แต่กลับเผยหื้อฮู้ว่าหัวใจ๋ของเขา ของเปิ้น ของคนคนนี้ เป๋นคนตี้ใจ๋น้อย เป๋นคนตี้มีปมด้อย ศรัทธาญาติโยม เป๋นคนมีปมด้อย คนประเภทอย่างอี้นะ เพราะว่าโก๋เปิ้นดีเหรอ โก๋เปิ้นเด่นเหรอ โก๋เปิ้นจะมั่งจะมีเหรอ ตั๋วเก่าโก๋ยังโก๋สารพัดสารเพ เป๋นคนเป๋นสมองน้อยใจ๋น้อย กึ๊ดจะเอาดีตั๋วเก่าอย่างเดียวละ คนอื่นนี่กูทับถมหมดอะ นะ เปิ้นฮ้องว่าเป๋นคนมีปมด้อย ก็ฝากหื้อศรัทธาญาติโยม ลองนำไปใจ๊ไปกึ๊ด ไปพิจารณา เพราะว่าตี้ว่าออก นะ ตี้ว่าตึงหมดตึงมวลเก้าข้อตี้ได้อู้ได้เอ่ย หื้อศรัทธาญาติโยมได้ฟัง เอามาเล่าสู่กั๋นฟัง ฟังแล้วฮู้สึกเป๋นอย่างใด หรือใผเจอมาแล้ว หรือใผมีประสบก๋ารณ์มาแล้ว กำเดียวเฮาจะเปิดสายหน้าไมค์ ศรัทธาญาติโยมได้เอามาอู้มาเอ่ยมาเล่าสู่กั๋นฟัง จะได้เป๋นวิทยาทาน จะได้เป๋นคนตี้เปิ้นฟังรายก๋านอยู่ เปิ้นก็จะได้ว่า อ๋อ เปิ้นจะได้ฮู้ และจะได้เอาไปไว้เป๋นเกราะป้องกั๋น นี่ เก้าข้อตี้ว่าก็โทนแหมกำนึ่ง เปิ้นบอกว่า ข้อตี้นึ่ง อู้หื้อคนอื่นผ่อดูแย่นะ เพื่อยกตัวเองให้ดูดี สอง ชอบนินทาและใส่ฮ้ายลับหลัง สาม ดีเฉพาะต่อหน้า แต่อีกอย่างนึ่งลับหลัง สี่ บ่ชอบหันใผดีกว่าตั๋วเก่า ประเภทตี้ห้า ชอบแย่งความดีความสำเร็จของคนอื่น ประเภทตี้หก บ่ยอมฮับผิด แต่เอาโต้ษไปใส่คนอื่นเปิ้น ข้อตี้เจ็ด ดูถูกคนอื่นต่ำกว่า และประจบสอพอคนตี้เหนือกว่า ประเภทตี้แปด อู้เหมือนหวังดี แต่เจตนา เจตนานี่คือหวังร้าย ข้อสุดท้าย ข้อตี้เก้า ยิ้มเวลาหันคนอื่นเปิ้นล้ม คนเก้าประเภทนี่ หื้อศรัทธาญาติโยม ใผอยู่ใก้ ใผคบอยู่ หรือใผตี้มีประสบก๋ารณ์มาแล้ว เจอมาแล้ว นี่ หื้อเลิก หื้ออยู่ห่าง บ่ต้องไปคุกคี บ่ต้องไปเสวนา บ่ต้องไปอะหยังกับเขา หื้อเขาใจ๊จีวิตอยู่ต๋ามประสาของเขานั่นแหละ คนประเภทนี้เปิ้นฮ้องเป๋นคนมีปมด้อย คนมีปมด้อยในใจ๋ เป๋นคนใจ๋น้อย คนประเภทอย่างอี้ ก็เฮาห่างเห เฮาฮู้แล้วเฮาห่างไป มันก็ทำหื้อเฮาเนี่ย บ่ต้องมาเป๋นมะเร็งในอารมณ์ บ่ต้องมาปวดหัวกับเรื่องอะหยังต่างๆ นานา เฮาก็อยู่ต๋ามประสาของเฮาไป ต๋ามวิถีจีวิตของเฮาไป ต่างคนต่างอยู่ดีละ บ่ต้องมาคุกคี บ่ต้องมาเสวนา บ่ต้องมามีอะหยังตี้ผูกพันกั๋นไป เพราะมันทำหื้อเฮาเนี่ยมันเสียความฮู้สึก และเสียหลายๆ อย่าง อ่ะ ก็ฝากหื้อศรัทธาญาติโยมกั๋นเอาไว้ ติดต๋ามตามตวยกั๋นไป ศรัทธาญาติโยมตังหลาย กับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายๆ สไตล์ตุ๊ปี้แดงวัดบางกอก ทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต๋มๆ กับรายก๋านธรรมะกำยอง อู้ง่ายเข้าใจ๋ง่าย ฟังกั๋นแบบสบายๆ ติดต๋ามตามตวยกั๋นไปเนาะ เป๋นก๋ำลังอกก๋ำลังใจ๋ ใผฟังรายก๋านอยู่ บ่ว่าจะเป๋นตางวิทยุ FM 104 ของวัดฝายหิน หรือเครือข่ายก็ต๋าม หรือว่าช่องยูทูบของตางสถานีวัดฝายหิน หรือว่าจะเป๋นไอ้เฟซบุ๊กของอาตมาภาพก็ได้ หรือจะเป๋นกลุ่มไลน์ต่างๆ นี่ หลายๆ กลุ่ม ก็สะดวกตางใดก็ฟังตางนั้น ผ่อตางนั้น แล้วก็กดไลก์ กดแชร์ กดติดต๋ามกั๋นไป บ่ได้หวังยอด บ่ได้หวังรายได้อะหยังจากช่องทางนี่ แต่ว่าเฮาเป๋นก๋านเผยแผ่ แล้วก็แชร์ธรรมะ ได้บุญได้กุศล ศรัทธาญาติโยมตังหลาย ตึงวันนี้สั่งสมบุญอย่างเดียวนั่นแหละ เรื่องอื่นเอาไว้ทีหลัง เพราะว่ามันจะเป๋นเสบียงนำตางเฮาไปสู่ภพภูมิตังหน้าปู๊น สั่งสมบุญกั๋นเอาไว้ เฮาไปหื้อธรรมะเปิ้นบ่จ่าง เฮาก็บ่จ่างจะอู้ว่าอย่างใด บ่จ่างจะเยียะจะทำอย่างใด บ่จ่างจะ แค่เฮากดไลก์ กดแชร์ กดติดต๋าม เฮาฟังธรรมะไปเรื่อยๆ จากธรรมะ เฮาคนตี้เปิ้นบ่เกยได้ยินได้ฟัง เปิ้นได้ยินได้ฟัง เปิ้นได้ฮู้ได้หัน ได้นำไปปฏิบัติ เฮาก็ได้บุญได้กุศลกับเปิ้นนี่ อยู่บ้านก็ทำบุญได้ ได้บุญได้กุศล แค่ศรัทธาญาติโยม อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย แม่ครูตังหลาย ตี้ฟังรายก๋านอยู่ นี่ก็ได้บุญ ได้ฟังธรรมะกับครูบาอาจ๋ารย์หลายรูปหลายต๋น ตี้เปิ้นนำปกิณกะต่างๆ นำธรรมะต่างๆ มาอู้มาเอ่ยหื้อฟัง เฮาก็ก้อนใก้ อันใดดีเฮาก็ก้อนใก้เอาไว้ อันใดบ่ดีเฮาก็มำมึกเอาไว้ เฮาบ่ต้องไปอู้ไปจ๋าไปว่า อันใดดีๆ เฮาก็เอาไปสอนลูกสอนหลาน เอาไปบอกลูกบอกหลาน เป๋นแนวทางในก๋านดำเนินจีวิต เปิ้นว่าจะบ่ประมาทในก๋านใจ๊จีวิต อู้ไปอู้มาลิ้นปันเนี่ย เนี่ย ติดต๋ามรับตวยกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป ฟังธรรมะกั๋นไป อย่างอี้แหละ ใจ๊จีวิตในบั้นป๋ายจีวิตของเฮา สร้างเสบียงบุญกั๋นเอาไว้ ต๋ายไปเฮาก็บ่เสียดาย เพราะว่าเฮามีเสบียงบุญติดเนื้อติดตั๋วเฮาไป เป๋นภพเป๋นจาติไป คนเฮาแก่โตมาก็บ่ว่าใผน่ะ บ่ว่าใผสักคนตี้จะอยู่ก้ำฟ้าได้ เถิงเวลามันก็ไป รุ่นใหม่มันก็ขึ้นมา เพราะฉะนั้นบ่ต้องไปโก๋ บางคนก็กั๋วต๋าย บางคนก็บ่ต้องไปกั๋ว ศรัทธาญาติโยมตังหลาย ฟังธรรม ใผตี้ฟังธรรมะแล้วตึงบ่กั๋วต๋ายเลย เพราะว่าเปิ้นฮู้ เปิ้นป๋งนะ ต๋ายเมื่อใดก็หมด หมดบุญในจาตินี้ไป หมดกรรมหมดเวรในจาตินี้ไป จะไปใจ๊ในภพหน้าต่อ จะใจ๊กรรมใจ๊เวรใจ๊บุญใจ๊อะหยังก็ แล้วแต่ว่าเฮาได้สั่งสมอะหยังเอาไว้ในจาตินี้ จาติตี้แล้วเฮาสั่งสมบุญมาดีปอ เฮาถึงได้เกิดมาเป๋นมนุษย์ เฮาถึงได้เกิดมาเป๋นมนุษย์ได้ตึงวันนี้ เป๋นสัตว์ประเสริฐ มีโอกาสได้ทำบุญ มีโอกาสได้ทำกับข้าวกับป๋า หุงหาข้าวป๋าอาหาร เอาไปทำบุญไปใส่บาตรได้ มีโอกาสได้ไปจ้วยก๋านจ้วยงานตังวัดตังวา ถือว่าเฮาเป๋น เปิ้นถึงฮ้องว่าเป๋นสัตว์ประเสริฐ เป๋นคนตี้มีบุญ บางคนต๋ายไปแล้วเกิดมาจาติได้ก๋ายเป๋นสัตว์เดรัจฉาน เป๋นหมู เป๋นหมา เป๋นแมว เป๋นควาย เป๋นงัวต่างๆ เป๋นสัตว์ต่างๆ ตี้กรรมตั๋วเก่าได้เกยทำเอาไว้ ก็ต้องเกิดมาใจ๊กรรมในภพภูมิตั๋วเก่า ตั๋วเก่าเกยสร้างอะหยังไว้ ก็ต้องเกิดไปเป๋นอันนั้น ไปใจ๊กรรมกั๋นต่อ แต่ถือว่าเฮาเนี่ยเป๋นคนโจคดี มนุษย์ ขึ้นจื้อว่าเป๋นมนุษย์ เป๋นคนตี้มีบุญ เป๋นคนโจคดี ขนาดโจคดีก็แค่เศษกรรมเต้าอั้น ตี้ทำหื้อเฮาเกิดมาเป๋นมนุษย์ได้ เศษกรรมทำหื้อเฮาเกิดมาเป๋นมนุษย์ เพื่อตี้จะมาใจ๊กรรม กรรมดีกรรมชั่วก็แล้วแต่ว่าเฮาเกยทำอะหยังไว้ และในเมื่อเฮามีโอกาสได้สร้างได้ทำบุญ บ่เหมือนสัตว์เดรัจฉานต่างๆ ใค่ได้บุญ แต่บ่ฮู้จะทำอย่างใด อู้ก็บ่ได้ จะไปหุงข้าวหุงป๋าอาหารมาก็บ่ได้ เพราะกรรมเปิ้นปิดบังเอาไว้ ได้เกิดมาเป๋นสัตว์เดรัจฉาน เถิงเวลาเปิ้นฆ่าเปิ้นแก๋งไป แต่มนุษย์คนเฮา สามารถทำได้กู้สิ่งกู้อย่าง เฮาก็ต้องใจ๊หื้อมันเป๋นประโยชน์ ในก๋านสร้างบุญสร้างกุศล เปื้อตี้ว่าจะต่อยอดไปในภพภูมิหน้า ใผตี้สามารถปฏิบัติได้ หรือว่าสามารถทำหื้อหลุดป๊นวัฏสงสารได้ ก็สามารถบ่ต้องมาปิ๊กมาผุดมาเกิด ไปเกิดอยู่บนจั๊นฟ้าบนสวรรค์ปู๊น ไปอยู่บนนิพพานปู๊น บ่ต้องมาผุดมาเกิด บ่ต้องมาฮับฮู้อะหยังต่างๆ เถิงบอกว่านี่คือเศษกรรมตี้ทำหื้อเฮาเกิดมาเป๋นมนุษย์ ในเมื่อบั้นป๋ายจีวิตแล้ว เฮาได้ฟังธรรมะไว้แล้ว เฮาฮู้อะหยังหลายๆ อย่าง หื้อเฮาป๋ง หื้อเฮาป่อยวาง อะหยังก็ต๋ามสมบัติภัสสถานต่างๆ ต๋ายไปก็เอาขนใส่รถ 10 ล้อไปก็บ่ได้ หื้อเปิ้นเผาแล้วก็ส่งไปหื้อเน่อ มันก็บ่ได้ แม้แต่ร่างก๋ายของเฮายังไปบ่ได้ กระดูกกระเดี่ยวตี้เฮาฮักนักฮักหนา ร่างก๋ายของเฮาตี้สวยตี้งามตี้หล่อ หลงกั๋นปะโธ่ อู้ คนนั้นงาม อู้ คนนี้หล่อเนาะ หลงในรูปก๋าย รูปงาม หลงในตั๋วเก่า ต๋ายไปบ่มีใผเอาไปได้ลูก ไปตึกตี้ป่าจ๊าเปิ้นเผาขว้างนี่ กลับไปสู่ธรรมชาติ ไปเป๋นน้ำลมไฟไป ดินน้ำลมไฟไป เหลือกะดวงจิตวิญญาณ พร้อมกับบุญกุศลเป๋นแสงสว่างนำตางเฮาไป ก่อนว่ามีแสงสว่างนำตางไป มันก็บ่เถิงตี้ บ่มีหยังส่งไปเถิงจุดหมายป๋ายตางได้ เดี๋ยวขออนุญาตฮับสายก่อนเนาะ เจริญปอน อ๋อ เดี๋ยวสักครู่เนาะ เพราะว่าจัดรายการอยู่ เนี่ย ศรัทธาญาติโยมตังหลาย สุมาเต๊อะ ยังบ่เปิดสายหน้าไมค์เต๊อะ ฝากเป๋นข้อคิดกั๋น หื้อศรัทธาญาติโยมได้ลองนำไปกึ๊ด ไปก้อนใก้เอา อันใดดี อันใดงาม เฮาก็นำไปปฏิบัติ เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้เฮาจะเปิดสายหน้าไมค์ ศรัทธาญาติโยมได้มาอุมาเอย มาตักมาตายกั๋น เบอร์เก่าเบอร์เดิมเนาะ 082-611-2245 082-611-2245 ฟังอยู่ตังใด ฟังรายก๋านแล้วเป๋นอย่างใด อากาศเป๋นอย่างใด มาเล่าสู่กั๋นฟัง ศรัทธาญาติโยมตังหลาย เปิดสายหน้าไมค์ ศรัทธาญาติโยมได้มาอุมาเอย มาตักมาตายกั๋น 082-611-2245 มาเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น ฟังธรรมะวันนี้เป๋นอย่างใดพ่อง ก็มาอู้มาเอยกั๋น หรือว่าใผฟังแล้ว เกยเจอมาแล้ว คนประเภทอย่างอี้ คนอย่างนี้ ก็มาเล่าสู่กั๋นฟัง วันนี้เฮาเปิดสายหน้าไมค์ ศรัทธาญาติโยมได้มาตักมาตายกั๋น ระหว่างรอสายก็จะอู้จะเอยไปเรื่อยๆ เนี่ยก็ฝากติดต๋ามหลั่นตวยกั๋นไป ศรัทธาญาติโยมตังหลาย รายก๋านธรรมะกำยองทุกๆ วันเสาร์ ได้มาอุมาเอยในสไตล์แบบเมืองยองบ้านเฮา สำเนียงยอง ฟังแล้ว โอ้ เข้าใจ๋ก่อ หรือว่าฟังยองแล้ว โอ้ย ม่วนอกม่วนใจ๋อย่างใด เอฟซีไปตังใดหมด ฟังอยู่ หรือว่าเยียะก๋านอยู่อย่างใดก็ตักตายกั๋นเข้ามา มาอุมาเอย หรือว่ามีข้อถามอะหยัง เฮาถามได้ ตอบได้ เฮาก็จะตอบ ตอบบ่ได้ เฮาก็จะได้ไปถามครูบาอาจ๋ารย์ เปื้อตี้จะนำมาตอบกั๋น โทรกั๋นเข้ามาได้เนาะ 082-611-2245 ระหว่างรอก็จะอุจะเอยกับศรัทธากั๋นไปเรื่อยๆ อย่างตี้อู้ไปเก้าข้อ ศรัทธาญาติโยมตังหลายว่า ถ้าเฮาเจอคนเก้าประเภทเนี่ย หื้อเฮาหลีก หื้อเฮาบ่ต้องไปเข้าใก้ ไปเสวนา ไปอู้ ไปสุงสิง บ้านเฮาก็เนาะ บ่ต้องไปสุงสิง บ่ต้องไปนี่กับเปิ้น เดี๋ยวขออนุญาตฮับสายก่อนเนาะ เจริญปอน กราบนมัสการเจ้า จากตางใดหา อ๋อ แม่ริมค่ะ อ๋อ เอ๊ะ วันนี้เสียงเปลี่ยนไปเนี่ย จ้า โอ้ เสียงเปลี่ยนนี่ใครจะเปลี่ยนมาล่ะค่ะเจ้า อ๋อ แล้ววันนี้ไปตางใดหา วันนี้แม่อยู่บ้านค่ะ อ๋อ อ๋อ ฟังธรรมะอยู่เนาะ ฟังแล้วเป๋นไงบ้างวันนี้ โอ้ มันม่วนค่ะ เลยเข้าหัวใจ๋ดี ส่งที่ผ่านมาแท้เนี่ย วันนี้เอามาออกข่าวดีไว้ ใจ้ ใจ้ ส่วนมากก็จะเป๋นอั้นแหละ ไอ้ดีๆ บ่ใค่ส่งเสริมหรอก ไอ้บ่ดีนี่ปะโธ่ เจ้า เจ้า แป๊ะนะค่ะ วันเสาร์เนาะ เจ้า แม่ก็ว่า เออ ก็เดี๋ยวโทรหาถาม ยังมาม่วนวันนี้เนาะ เจ้า อากาศเป๋นไงบ้างวันนี้ โอ้ วันนี้ก็มันก็แดดๆ โอ้ แดดๆ เลย ฝน นะ เออ มันครึ้มๆ ฟ้าเนาะ ครึ้มฟ้า ครึ้มฝนจะได้นี่แหละ อึยึกอึงยึงนะ เปิ้นว่า เจ้า อนุโมทนาบุญ อนุโมทนาบุญนะ เป๋นก๋ำลังใจ๋กั๋นไป สาธุ สาธุนะ บุญฮักษา โทรกั๋นเข้ามาเนาะ 0826112245 มาเป๋นก๋ำลังใจ๋กั๋น มาอู้มาเอ่ย มาตั๊กมาตายกั๋น สุมาอภัยกั๋น ก็อย่างว่านั่นแหละ อากาศมันเริ่มเปลี่ยนแปลง ดูแลสุขภาพกั๋นตวย เสียงใค่เปลี่ยนใค่หายกั๋นไป ขออนุโมทนาบุญกับศรัทธาญาติโยมตี้ติดต๋ามรายก๋าน ตางเฟซบุ๊ก ช่องยูทูบ และกลุ่มไลน์ต่างๆ เปิ้นคอมเมนต์มาหลายอันหลายอย่าง อย่างแม่อำพร กันทะมีเนี่ย เปิ้นบอกว่าเปิ้นฟังตึงวิทยุ ฟังวิทยุถ่านหมดเลย มาฟังตางเฟซบุ๊กไลฟ์สด เออ แฟนพันธุ์แท้เนี่ย โอ้ย ฟังจ๋นถ่านหมดเนาะ เป๋นก๋ำลังใจ๋กั๋นไป อนุโมทนาบุญเน่อ ติดต๋ามตางใดช่องทางใดสะดวกตางใดก็ติดต๋ามนำตวยกั๋นไป เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป ไปผ่อตางเฟซบุ๊ก ช่องยูทูบ ก็กดไลก์ กดแชร์ กดติดต๋ามกั๋น อย่างน้อยเฮาก็เป๋นกู้เป๋นกิม ได้เป๋นกัลยาณมิตรตี้ดีต่อกั๋น ไปไหนมาไหนจะได้ตั๊กตาย จะได้ฮู้จักมักจี่กั๋นไว้ มีมิตรกั๋นหนักๆ นะ เป๋นมิตรกั๋นหนักๆ หลายๆ ตี้หลายๆ ตาง เป๋นกัลยาณมิตรตี้ดีต่อกั๋น บ่ต้องมาเป๋นศัตรู บ่ต้องไปสร้างศัตรูกั๋น มีหยังก็ปล่อยวาง อภัยกั๋นไป อภัยเนี่ยดีตี้สุดละ ศรัทธาญาติโยมเฮาจะต้อง บ่ต้องมานั่งสร้างศัตรู ต้องมานั่งปวดหัว ก็โทรกั๋นมาเด้อ โทรกั๋นเข้ามาได้ ตอนนี้สายว่างอยู่ ก็เอฟซีไปตังใด ตังแม่ครูไปตังใด หา วันนี้ดักแซ็บดักสอยเนาะ ฟังรายก๋านอยู่ก็โทรกั๋นมาเน่อ สักเตื้อก็ เฮาก็ใค่ฮู้เหมือนกั๋นว่าฟังกั๋นอยู่ตังใดพ่อง ฟังกั๋นอยู่ตังใดพ่อง อากาศเป๋นอย่างใดพ่อง สักเตื้อหันเปิ้นหายแซ็บ เปิ้นบ่โทรมา เฮาก็ยังนึกว่า เออ เปิ้นฟังอยู่ก้าหา หรือบ่ฟัง ไอ้คนจัดคนอู้นี่ก็อู้อยู่คนเดียว เป๋นกู้เป๋นกิมกั๋นไป โทรกั๋นเข้ามา 0826112245 ยังมีเวลาเหลืออยู่แหมเกิ่งจั่วโมงป๋าย มีหลาย มีเวลาหลายอยู่ ก็สามารถโทรมาอู้มาเอ่ย มาตั๊กมาตายกั๋นได้ เนี่ย ตี้ได้อู้ได้เล่าไป ศรัทธาญาติโยมตังหลายว่า ยังเก้าข้อ ตี้ได้นำมาอู้มาเอ่ยวันนี้ ก็หลายคน หลายท่านตี้เกยมีประสบก๋ารณ์และเกยปะ บางคนก็ก่ำลังพบปะ เนี่ย ในเมื่อเฮาฮู้แล้วว่ามันเป๋นอย่างใด เฮาก็พยายามหลีกเลี่ยง บ่ต้องไปเข้าใก้คนอย่างอี้ มีกระเสกระเส เนาะ เปิ้นว่าจงอยู่ใกล้คนที่เป็นมิตรต่อสุขภาพใจ จงอยู่ห่างไกลคนที่เป็นภัยต่อสุขภาพจิต เนี่ย ท่องเอาไว้เต๊อะ เป๋นคาถาป้องกั๋นตั๋วเฮา เป๋นคาถาป้องกั๋นตั๋วเฮา ศรัทธาญาติโยมตังหลาย โทนแหมกำ จงอยู่ใกล้คนที่เป็นมิตรต่อสุขภาพใจ จงอยู่ห่างไกลคนที่เป็นภัยต่อสุขภาพจิต นี่ คาถาป้องกั๋นตั๋ว ก่อนเฮาท่องไว้ในใจ๋ ไปไหนบ่ต้องกั๋ว พอมีเกราะป้องกั๋นตั๋วแล้ว มีคาถาป้องกั๋นตั๋วแล้ว คาถาตุ๊ปีแดงวัดกอกหื้อไว้ ท่องกั๋นเอาไว้ อันไหนตี้มันเฮาฮู้แล้วว่า ไปต่อไป มันก้าวต่อไปบ่ได้ มันคบต่อไปบ่ได้ เฮาอะหยังเฮาก็พยายามห่างไป เพราะว่ามันทำหื้อเฮาเนี่ย มันจะได้โล่งไป ก็ถึงบอกว่าอะหยังตี้มัน เฮาฮู้ว่ามันเป๋นขยะอยู่ในสมอง เฮาบ่ต้องเก็บมันไว้ บ่ต้องดองมันไว้ พยายามเขี่ยออกไป สะสางไป ในสมอง ในบนหัวของเฮานี่มันก็จะได้เบาบางลงไป บ่ต้องฮู้กู้เรื่อง และบ่ต้องอู้กู้อย่างตี้เฮาคิด บ่ต้องฮู้ไปเหกู้เรื่องกู้สิ่งกู้อย่าง แล้วก็เก็บมาใส่สมองตั๋วเก่า อันใดตี้มันตัดได้ ปล่อยวางได้ เฮาตัดไป ปล่อยวางไป สะสางไป บ่ต้องเอามาสั่งสมหรือมาสะสมไว้บนหัวบนสมองของตั๋วเก่า มันหนัก สะสมในสมองมันหนัก ศรัทธาญาติโยมตังหลาย ขออนุญาตก่อนเน่อ เจริญปอน อ๋อ เดี๋ยวสักครู่นะ เพราะว่าจัดรายการอยู่ เนี่ย โทรศัพท์ก็มาโลๆ ละๆ เนี่ย ตะเจ้าอู้เถิงไหนแล้ว แล้วผิดทีละ เนี่ย ศรัทธาญาติโยมตังหลาย ก๋านตี้คนเฮา อะหยังตี้มันหกสมอง ตี้มันเหนียวตัดไป สมองแค่เต้าอี้ หัวแค่เต้าอี้ เฮาจะไปแบกไว้หมดกู้สิ่งกู้อย่าง เรื่องใดตี้มันบ่ใจ้เรื่องของเฮา เฮาก็ปล่อยวางตัดไป เรื่องใดตี้มันเป๋นเรื่องตี้ว่า เฮาปอแก้ไขได้ก็แก้ไขไป มันแก้ไขบ่ได้ เฮาก็ปล่อยหื้อมันเลยต๋ามเลย หื้อกาลเวลามันแก้ไขไป มันหนักหนาสาหัส เฮาก็หื้อกาลเวลามันได้แก้ไขไป เฮาบ่ต้องมาแบกกู้เรื่อง เฮาบ่ต้องมาฮับฮู้ไว้กู้เรื่อง ยิ่งเฮาแก่โตมานี่ เฮาไปเอาอันนั้นอันนี้มาใส่สมองใส่หัวนี่ ต๋ายเร็ว เพราะหยังมัน หน้ามันจึงมึกจึก มันนั่นไปตางใดก็หน้าเหมือนมันปากตักแก๋งอะ งอกงอกงอก บ่ได้ว่าใผ บ่ได้เหน็บแนมใผเน่อ อันนี้อู้ต๋ามเนื้อผ้า เนี่ย ศรัทธาญาติโยมตังหลาย เฮาแป๋งใจ๋ดีๆ ยิ่งเฮาแก่โตมา เฮายิ้มไว้ ใค่โหไว้ เพราะมัน เปิ้นฮ้อง เปิ้นบอกว่า ยิ้มวันละนิดจิตแจ่มใส ยิ้มเอาไว้ แล้วก็ทำหื้อจิตใจ๋เฮาเนี่ย สบายโปร่งใส ไปตางใดก็แป๋งหน้าหงิกหน้างอ อมตุ๊กข์อมโรคไว้อยู่ตลอดเวลานะ มันก็บ่ไหวเหมือนกั๋น มันเยียะหื้อเฮาต๋ายเร็ว ค่ำอายุโตเก่า ยิ่งเป๋นไม้ไก่ฟัง ยิ้มเข้าไว้ ไป อาตมาภาพเกยไปอู้กับคนเฒ่าคนแก่ 80 90 ป๋ายนี่นะ โอ้ย หันเปิ้นยิ้ม เปิ้นใค่โห โอ้ย ดีอกดีใจ๋ ศรัทธาญาติโยมตังหลาย เวลาเฮาไปอู้ ไปสนทนาธรรมกับเปิ้นนี่นะ มีแม่อุ๊ยคนนึ่ง 97 อาตมาภาพไปปะเปิ้นตี้ไอ้โฮงบาลละปูน ไปปะใส่เปิ้นปุ๊บก็ไป ได้เข้าไปอู้ ไปตักตายเปิ้น เลยโตยเปิ้นไปเถิงบ้าน บ้านร่องหนองโยงนี่นะ ไปปะเปิ้นก็เลย เปิ้นก็สั่งลูกหลานไว้ บอก ไปโตยหาตุ๊เจ้านี่กำมอ มาหาอี่แม่กำ ไปหาแม่ ลูกหลานเปิ้นก็มาโตย มานิมนต์ไปบ้าน อาตมาภาพก็ไป ตี้บ้านร่องหนองโยง ไปเถิง โอ้ย เปิ้นปะอาตมาภาพ เปิ้นยิ้ม เปิ้นใค่โห ใค่โหจ๋นน้ำหูน้ำต๋าเปิ้นไหล 97 ก็ได้อู้กั๋น เปิ้นจ๋ำได้หมด ศรัทธาญาติโยม เปิ้นจ๋ำได้หมดว่า เปิ้นก็เล่าเรื่องเก่า เปิ้นเล่าเรื่องเก่าของเปิ้นน่ะหื้อฟัง เปิ้นจ้อย เปิ้นซอ เปิ้นจ้อยเป๋นค่าวเป๋นเคอหื้อฟัง เปิ้นปั่นป้อนนี่ โป้ดโธ่ ยาว ตุ๊เจ้าอายอะ เปิ้นปั่นป้อน โอ้ย เป๋นดีโม่น เฮาไปหันเฮาก็ปลื้มใจ๋ แล้วเปิ้นยิ้มอารมณ์ดี เปิ้นจะถามมาตลอด เนี่ย คนเฮากั๋นทำโตมันแบบ สบายๆ บ่ต้องไปซีเรียส บ่ต้องไปเครียดอะหยัง ยิ่งแก่โตมา อายุนักเข้าไปแล้วเนี่ย ยิ้มก็ไว้ เถิงต๋ายไปก็ต๋ายต๋าแล้ว อมยิ้มต๋ายไปเนี่ย เวลาคนเฮาเวลาใก้ต๋ายเนี่ย คนเฮานึกเถิงอะหยังแล้ว จิตจะดับไปเนี่ย ในช่วงจิตจะดับ คนเฮานึกเถิงอะหยังปุ๊บ มันจะแวบเข้าไปในสมองตี้เฮาได้ ใผตี้เกยสร้างบาปสร้างกรรมไว้ มันก็จะแวบเข้าไปในสมอง ใผตี้เกยทำคุณงามความดีไว้ มันก็จะแวบไปในสมอง พอดวงจิตมันดับไปแล้วเนี่ย ดวงจิตนั่นน่ะจะไปต๋ามตางของตี้เฮาได้นึกได้กึ๊ดไว้ในวินาทีสุดท้ายของก๋านดับจิต นี่ มันเป๋นอั้นนะ ก็เถิงบอกคนบ่าเก่า ก็เถิงบอกว่า เวลาคนใก้ต๋ายแล้ว เปิ้นจะเอาธรรมะ เอาวิทยุไปไว้ข้างหู หื้อเปิ้นฟังธรรมะครูบาอาจ๋ารย์ไป หื้อเปิ้นระลึกนึกเถิงบุญกุศลต่างๆ มันก็จะเป๋นแสงสว่างนำตางเฮาไปในบั้นปลายจีวิต บางคนก็นึกเถิงแต่สิ่งบ่ดีตี้ได้สร้างได้ทำเอาไว้ ใผตี้แป๋งหน้าหงิกหน้างอไว้นั่นนะ ระวังเต๊อะ มันตึงอยู่ในสมองนั่นนะ ก่อนจะต๋ายแวบสุดท้ายนี่ มันจะนึกเถิงปู๊นน่ะ อาฆาตแค้นใผก็เหมือนกั๋น มันก็จะอาฆาตแค้น กูต๋ายไป กูจะจองล้างจองผลาญ กูต๋ายไป จะแวบเลย มันก็อาฆาตเป๋นเจ้ากรรมนายเวรกั๋นไป นี่ มันเป๋นอย่างนั้น ปะตี้ไหนมันก็จะจองล้างจองผลาญ ข้ามภพข้ามจาติ เพราะฉะนั้นเฮาแก่โตมาแล้ว อะหยังตี้ปล่อยวางได้ ปล่อยวางไป ปลงไปเลย กู้สิ่งกู้อย่างอภัยไปหมด หันหน้าไปฟังธรรม ทำบุญ ทำบุญได้ เฮาก็ไปทำบุญ เฮาทำ เฮาบ่มีเรี่ยวแรงไปได้แล้ว เฮามีกระจิตกระใจ๋ เฮาก็ปลงวาง เฮาก็พยายามฟังธรรมะไปเรื่อยๆ มีธรรมะ มีครูบาอาจ๋ารย์เป๋นกู่เป๋นกี๋ เอาวิทยุไปอยู่ใก้ๆ เปิดธรรมะฟัง เรื่องอื่นบ่ต้องไปสนใจ๋ เรื่องภายนอก เรื่องลูกหลาน เรื่องอะหยังต่างๆ ปล่อย ปล่อยเป๋นหน้าตี้เขาละ หมดหน้าตี้เฮาแล้ว เฮาเลี้ยงเขามาใหญ่แล้ว แล้วแต่เขาจะดำเนินชีวิตไปต๋ามกรรมของเขา ใผสร้างกรรมใดมามันก็ต้องไปต๋ามนั้น เฮาไปฝืน ไปเปลี่ยนกรรม ไปเปลี่ยนชะตากรรมนั้น มันเป๋นบ่ได้ ใผมาอย่างใดก็ไปอย่างนั้น กฎแห่งกรรมยุติธรรมเสมอ มันตึงเข้าใผออกใผ โอ้ คนนี้รวยจะเว้น เว้นกรรมเหอะ มันก็บ่มี รวยสุดเป้งฟ้าก็ต๋าย จ๋นจ๋นสุดดินก็ต๋าย คนมันจะต๋ายมันก็ต๋าย ใผมีบุญก็อยู่ต่อไป มันก็ใจ๊กั๋นไปอย่างอี้ เพราะฉะนั้นแล้วบ่ต้องไปกึ๊ด บ่ต้องไปจริงจังอย่างนักหนากับจีวิตคนเฮา มันเอาแน่นอนบ่ได้ มันก็เป๋นไปต๋ามกาลเวลา อย่างตี้บอกแล้วว่า ตึงวันนี้โลกมันหมุนเวียนเปลี่ยนไป มันเปลี่ยนไปตลอดเวลาทุกวินาที ตื่นเจ๊ามาเฮาก็ล้างหน้าล้างต๋าแปรงฟันหยังเรียบร้อยปุ๊บ ตั้งจิตอธิษฐาน วันนี้ขอหื้อเจอแต่เรื่องดีๆ เน่อ แล้วเฮาก็ดำเนินจีวิตของเฮาไป ภาวนาเต้าอั้น เพราะว่าเฮาบ่แน่นอน เฮาตื่นหลับต๋า เฮาจะได้พักผ่อนก็คือนอนหลับ ตื่นมาปุ๊บก็เริ่มต้นใหม่นะ แต่เฮาบ่ฮู้ว่าเริ่มต้นในวันนี้เฮาจะเจอหยัง จะพบปะอะหยัง เฮาจะเกิดหยังขึ้นกับเฮา ต่างๆ นานา เฮากะบ่ได้หรอก บางทีก็มีเรื่องนั้นมาแทรก เรื่องนั้นมาแทรก มันก็ต้องเป๋นไปต๋ามสถานก๋ารณ์ มันเอาแน่นอนบ่ได้ อย่างตุ๊เจ้าเหมือนกั๋น บ่ว่าใผก็ต๋าม เพราะตุ๊เจ้าตึงวันนี้ก็บ่ใจ้ว่าหมดกรรมหมดเวร บ่ใจ้เป๋นพระอริยบุคคล บ่ใจ้สำเร็จแล้ว ก็ยังขัดเกลาจิตใจ๋ตั๋วเก่าอยู่ บ่ฮู้จะไปตลอดรอดฝั่ง ใผไปเถิงไหนก็แล้วแต่บุญผ้าเหลืองของแต่ละบุคคล มันต้องขัดเกลาจิตใจ๋ไปตึงวันตึงวัน จะหื้อว่านุ่งผ้าเหลืองแล้วเป๋นพระอริยบุคคลไปแล้ว บ่ใจ้ พระอริยสงฆ์แล้วมันบ่ใจ้ นุ่งผ้าเหลืองโบสถ์ได้ก้ากาย แต่จิตใจ๋ก็มันต้องโบสถ์ตวยแหม บวชทั้งกาย บวชทั้งใจ๋นั่นแหละ เถิงจะสำเร็จ เถิงจะได้ไปได้ตลอดรอดฝั่ง ส่วนมากก็โดนมารสกัดไปหมด เพราะความโลภ ความโกรธ ความหลง ก็มันยังขัดเกลาอยู่ ยังบ่ได้ มันก็ต้องปิวไปต๋ามลมมันน่ะ บ่ใจ้โบสถ์นุ่งผ้าเหลืองปุ๊บ ความโกรธ ความโลภ ความหลงนี่มันหายไปหมด มันก็บ่ใจ้ มันต้องใจ๊เวลา มันต้องใจ๊เวลาในก๋านขัดเกลา ก๋านขัดเกลาจิตใจ๋ของคนนี่มันยาก มันบ่ใจ้ว่าเหมือนไอ้หินลับมีด หินฝนมีดเนี่ย ฝนเนี่ยจืดจืดจืดกำเดียว คมแล้ว มันบ่ใจ้ มันต้องใจ๊ก๋านเวลา เพราะฉะนั้นเฮาต้องหื้อเวลา ต้องหื้อโอกาส ใผก็ต๋าม ศรัทธาญาติโยมตังหลาย หันเปิ้นต่ำต้อยด้อยค่า หันเปิ้นต้องก๋านความจ้วยเหลือ บ่ว่าเรื่องหยังก็ต๋าม เฮาก็พิจารณาแล้ว เฮาจ้วยได้ เฮาก็ต๋ามตี้เฮาจ้วยได้ เฮาบ่ต้องไปทุ่มเทอะหยัง หรือว่าเอาเรื่องนั้นมาเป๋นเรื่องใหญ่ เฮาจ้วยได้ต๋ามตี้เฮาจ้วย เฮาทำได้ เฮาต๋ามตี้เฮาทำ เฮาบ่ต้องไปฝืน บางคนทำบุญก็ทำบุญนี่ทำแต๊เน่อ โอ้ มีเต้าใดก็ทุ่มทุ่มทุ่ม แล้วตั๋วเก่าเดือดร้อนก็มี อย่างอั้นมันก็บ่ได้ ได้บุญเหมือนกั๋น แต่มันบ่ใจ้ว่าทำนักได้นัก บุญน่ะมันอยู่ตี้จิตใจ๋ อยู่ตี้จิตศรัทธาของเฮา เฮาปอใจ๋ทำเต้าอี้ เฮาก็ทำไป เพียงแต่ว่าเฮาสั่งสมบุญไว้วันละนิด วันละหน่อย วันละเล็ก วันละน้อย ก็เป๋นบุญเป๋นกุศลสั่งสมไป ก็เหมือนฝนมันตกลงหลังคาแล้วมันหยดลงมาใส่ในโอ่ง ทีละหยดสองหยด เมินเข้าเมินเข้ามันก็เต็มโอ่ง ก็เต็มโอ่งเมื่อใดก็น้ำมันล้นออกมา ก็บุญมันก็เกิดผล ส่งผลหื้อเฮานั่นน่ะ เนี่ย ก็ฝากศรัทธาญาติโยมว่าลองก้อนใก้กั๋นผ่อ อ่ะ โทรกั๋นมาเน่อ โทรกั๋นมา วันนี้เป๋นอย่างใด ดักสับดักสอยกั๋น มีโยมแม่ลีโทรมาหนึ่งสาย อ่ะ ใผจะเป๋นสายต่อไป โทรกั๋นเข้ามา 082-611-2245 ได้มาอู้มาเอย มาตักมาตายกั๋น ยังมีเวลากั๋นอยู่ ใผตี้ก่ำลังมาฟังรายก๋านอยู่ก็ติดต๋ามหลังโตยกั๋นไปกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายสบายสไตล์ตุ๊ปี้แดงวัดบางกอก ก็ติดต๋ามกั๋นไปทุกๆ วันเสาร์ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต็มๆ ก่อนบ่ติดก๋านติดงานตี้ไหน บ่มีกิจนิมนต์ตี้ไหน เฮาก็จะได้มาอู้มาเอย มาตักมาตายกั๋น บางวันบางเสาร์ก็ติดกิจนิมนต์ เฮาก็บ่ได้มา ก็ตังรายก๋านเปิ้น ตังสถานีเปิ้นก็มีธรรมะ มีหยังหื้อฟังกั๋นไป ก็ตี้แน่ๆ ก็ติดต๋ามหลังโตยกั๋นไป บ่ดีละดีความกั๋น ใผใค่อู้ใค่เอย ใค่โทรศัพท์มาอู้ ใค่มาถามไถ่อะหยังอย่างใดก็โทรกั๋นเข้ามาได้ ตี้เบอร์โทรศัพท์ 082-611-2245 082-611-2245 โทร ทรมาอุมาเอย มาตักมาตาย ฟังรายก๋าน ชัดเจนบ่ชัดเจน ฟังแล้วเป๋นอย่างใด ฟังอยู่ตี้ไหน เหตุก๋ารณ์ตังนั้นเป๋นอย่างใด พ่องมาอู้มาเอยกั๋น เป๋นกัลยาณมิตรตี้ดีต่อกั๋น ไปไหนมาไหนได้ฮู้จักมักจี่กั๋น ได้เอิ้นได้ตักหากั๋นได้ มีก๋านมีงาน มีงานบุญตี้ไหนก็จะได้บอกกล่าวไป จะได้บ่ตกบุญกั๋น ก็โทรกั๋นเข้ามาได้ ต๋อนนี้เฮาก็เปิดสายหน้าไมค์หื้อศรัทธาญาติโยมกั๋น ได้โทรมาอู้มาเอย มาตักมาตายกั๋นเน่อ ขออนุญาตฮับสายก่อนเน่อ เจริญปอน นมัสการครับ เตวดารายงานตั๋วแล้ววันนี้ เป๋นใดพ่องวันนี้ อากาศ โอ้โห ม่วนครับเนาะ ม่วนอะไรเลยครับเนาะ เป๋นภาษายองนี่ผมชอบครับ อ๋อ ฟังฮู้เรื่องเนาะ ฮู้เรื่องครับเนาะ ชัดเจนดีเนาะ โอ้ ชัดแจ๋วดังไกลเลยครับเนาะ คลื่น 104 วัดป่าหินครับเนาะ อ๋อ ชัดเจนใสแจ๋ว อากาศเป๋นใดพ่องวันนี้ อากาศเย็นสบายครับ เออ วันนี้อากาศเย็นสบายเนี่ย เออ มันครึ้มๆ แต่มันก็เย็นสบายดี เป๋นก๋ำลังใจ๋กั๋นไปเนาะ เป๋นก๋ำลังใจ๋กั๋น ดีละ ดีละ เป๋นกู้เป๋นกีมกั๋นไป ทุกวันเสาร์ วันติ๊ดจะเป๋นแหมรูปนึ่ง ก็ได้ ก็วันเสาร์เป๋นก๋ำลังใจ๋กั๋น แล้วก็เป๋นก๋ำลังใจ๋ทุกๆ รูปนั่นแหละเนาะ เป๋นก๋ำลังใจ๋กั๋นไป ขอให้ท่านมีสุขภาพที่แข็งแรง แข็งแรงนะครับ สาธุเหมือนกั๋นเน่อ ดูแลสุขภาพตวย บุญฮักษาเน่อ เจริญปอน เออ สายซ้อนแต่เจ๊าโทรมาเน่อ แต่เจ๊ามาก็มาพร้อมกั๋น 0826112245 รายงานโต๋กั๋นมาละ เอฟซีแต่ละตี้แต่ละตางก่ำลังตื่น เจริญปอน นมัสการเจ้า จากตางใดหา จากแม่สาว วัดพระบาทอุดม นครสวรรค์ เมืองฝางเจ้า เมืองฝางมาแล้ว เป๋นใดวันนี้อากาศตางเมืองฝาง โอ้ อากาศดีเจ้า เย็นนิดหน่อย ดีละ อากาศเป๋นไปหา ว่า ค่ะ ธรรมะ โอ้ย สบายใจ๋ ฟังแล้วสบายใจ๋เนาะ เจ้า ม่วน ม่วนดี วัดไหนมาเจ้า วัดมะกอก วัดมะกอก เกยมาก่อ อำเภอป่าซาง โอ้ เกยไปเจ้า แล้ววันหน้า วันหน้าผ่านมาผ่านไปก็แวะมาได้ เจ้า อยู่บ่ไก๋บ่ไก๋ อันฮู้จักวัดพระบาทตากผ้าก่อ เจ้า อยู่ตรงข้ามกั๋นนี่แหละ อ๋อ อยู่ตรงข้ามกับวัดพระบาทตากผ้า วัดมะกอก วัดมะกอก อยู่ติดกับวัดจ๊างก๊ำ จ๊างก๊ำฮู้จักเนาะ อ๋อ วัดจ๊างก๊ำ อัน พระมหาประสิทธิ์ อยู่ใก้ๆ กั๋น อยู่ตี้เดียวกั๋น ตำบลเดียวกั๋น เป๋นวัดติดกั๋นนี่แหละ เจ้า ตุ๊ปี้แดงฮ้องง่ายๆ วัดมะกอกเอกอะ อ๋อ แวะเวียนมาได้เน่อ มาผ่อวัดเล็กวัดน้อย เป๋นอย่างใดพ่อง ฮู้จักกั๋นไว้ เป๋นกัลยาณมิตรตี้ดีต่อกั๋นเนาะ บุญฮักษาเน่อ ดูแลสุขภาพตวยเน่อ อ่ะ โทรกั๋นเข้ามา 0826112245 เนี่ย ใผตี้ก่ำลังเปิดมาฟังรายก๋านเสียงแจ๋วๆ เออ ตุ๊เจ้ายองตี้ไหนเนี่ย มาอู้มาเอยนี่ ก็แนะนำตั๋วแหมกำนึ่ง จื้อเต๋มก็พระอาจ๋ารย์ประพันธ์ จันทธีโร หรือว่าฮ้องกั๋นง่ายๆ จ๋ำกั๋นง่ายๆ นี่ จื้อโบราณโบราณ ตุ๊ปี้แดงวัดบางกอก โทรมาอู้มาเอย หรือผ่านไปผ่านมาก็แวะเวียนกั๋นมา ก็อยู่บ่ไก๋บ่ไก๋ อยู่อำเภอป่าซาง อยู่ติดกับวัดพระบาทตากผ้านี่แหละ เฮาอยู่ตังลุ่ม เปิ้นอยู่ตังบน หรือว่าใผเกยมาวัดจ๊างก้ำของต้านพระมหาประสิทธิ์ ก็อยู่ใก้ๆ กับวัดจ๊างก้ำ จื้อวัดบ่ากอก มาถามไถ่ มาแอ่ว มาแวะเวียนได้ ก่อนผ่านไปผ่านมาก็ยินดีต้อนฮับ ก่อนใผจะมาก็โทรกั๋นมาก่อนเน่อ โทรกั๋นมาล่วงหน้าก่อน เบอร์นี้ก็ได้ ก่อนเบอร์เดี๋ยวจ๋ำบ่ได้ โทรมาเบอร์นี้ 082-611-2245 โทรมาบอกก่อน โทรมาถามก่อน ว่างก่ออยู่ก่อ บางทีเฮาก็ติดกิจนิมนต์ตังนอก อาจจะบ่ได้อยู่ต้อนฮับ แต่โทรมาเช็คก่อนเนี่ยดีแล้ว ใผตี้จะมาแอ่วก็ขอเจิญเจริญปอนได้เน่อ มาแอ่ว มาแวะ มาหากั๋นได้ มาตั๊กทายกั๋น เจริญปอน เจริญปอน จากตังใดหา จากตังใดหา เสียงแจ้วแจ้ว เมืองฝาง เจ้า เมืองฝางมาแล้ว เป๋น ฟังรายก๋านอยู่ ไอ้ตังใด ตังฝายหิน ว่าตังวัดฝายหินก้า อ๋อ ชัยปราการ อ๋อ เป๋นได้ชัดเจนเนาะ ต๋อนนี้อายุเต้าใดแล้วแม่ ส่งมาเต๊อะ เสียงเหมือน อายุเต้าใดแล้วเดี๋ยว 69 อ๋อ ก็ยังวัยรุ่นอยู่เนาะ แก่โตแล้วเจ้า ฟังธรรมาแล้วเป๋นได้พ่องวันเนี้ย สบายใจ๋ดีเนาะ เออ เปิ้นเป๋นยองเมืองฝางเนาะ ดีละ ดีละ เป๋นกู้เป๋นกีมกั๋นไป ดูแลสุขภาพตวยเน่อ หื้อบุญฮักษาเน่อ ฮะ สาธุ สาธุ เมืองฝางมาแล้ว สาธุ บุญฮักษาเน่อ เจริญปอน นมัสการเจ้า จากตังไหนหา อ๋อ จากไหนฝาง เออ ไปเมืองฝางเจ้า เมืองฝาง เอ๊ะ วันนี้เมืองฝางมาหลายสายแล้วนะ คอยแต่ละฟังทานเนี่ย อ๋อ มายองเลย ก่ำลังได้มาฟังเนาะ ก่ำลังได้มาฟัง มาเจอกันเนี่ย อ๋อ แล้วฟังแล้วเป๋นไงพ่อง โอ้ ปฏิบัติใจดีนะเจ้า อ๋อ เจ้าเนาะ เจ้า มันมีวัดพระบาทอุดมอะ อ๋อ วัดพระบาทอุดม ชัดเจนเนาะ เจ้า ดีละ ดีละ เป๋นฮู้จักกั๋นไว้แหมหน่อย ไปผ่านไปตางปู๊นจะได้แวะไปแอ่วหาพ่อง เออ ไม่เอาอะไรฟัง อ๋อ อ๋อ ได้ ได้ ยินดีเลย อาจจะไป ยังบ่เกยได้ไปสักเตื้อนะ อ๋อ ดีละ ดีละ ได้ฮู้จักกั๋นไว้ เป๋นก๋ำลังใจ๋กั๋นไปเนาะ บุญฮักษา บุญฮักษา เออ หลายตี้หลายตางวันนี้ โอ้ ดีอกดีใจ๋ เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป ศรัทธาญาติโยมตังหลาย ได้อู้ได้จ๋ากั๋นไป ก็ยังมีเวลาเหลืออยู่เนาะ ศรัทธาญาติโยมตังหลาย กับรายก๋านธรรมะกำยองตุ๊เจ้ายองป่าซาง พระอาจ๋ารย์ประพันธ์ ธีโร หรือว่าฮ้องกั๋นง่ายๆ ก็ตุ๊ปี้แดงวัดบ่ากอก ก็ติดต๋ามรายต๋ามตวยกั๋นไป ทุกๆ วันเสาร์ เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต็มๆ สะดวกตางใดก็ฟังตางใดก็สามารถติดต๋ามได้หลายๆ ช่องตาง บ่ว่าจะเป๋นสถานีวัดฝายหิน ตางวิทยุ หรือช่องยูทูบของตางสถานี หรือว่าจะเป๋นตางเฟซบุ๊ก ไลฟ์สดของพระอาจ๋ารย์ประพันธ์ หรือว่าของตุ๊ปี้แดง ก็ หรือว่าจะเป๋นกลุ่มไลน์ต่างๆ ต๋ามกลุ่มหลายๆ กลุ่มตี้แชร์กั๋นไป สะดวกตางใดก็ฟังตางนั้น ใผมีโทรศัพท์ก็ผ่อตางเฟซบุ๊กก็ได้ กดเข้าไป กดไลก์ กดแชร์ กดติดต๋าม ฟังย้อนหลังก็ต๋าม อย่างน้อยเฮาก็ได้ข้อคิด อย่างน้อยเฮาก็ได้นำเอากะต่างๆ ตี้ครูบาอาจ๋ารย์เปิ้นได้เอามาอู้มาเอ่ย เฮาก็ได้นำไปปรับใจ๊ในจีวิตของเฮา ไปสอนลูกบอกหลานได้ นี่ เพราะอย่างน้อยเฮาฟัง เฮาก็ได้บุญได้กุศล ยิ่งเฮากดไลก์ กดแชร์ กดติดต๋าม แล้วก็นำไปปฏิบัติ เฮาก็ได้บุญได้กุศลแหม เนี่ย ศรัทธาญาติโยมตังหลาย ก๋านสร้างบุญสร้างกุศล บ่ต้องไปนั่ง บ่ต้องไปรออยู่ตี้วัด บ่ต้องไปทำอยู่ตี้วัดอย่างเดียว เฮาอยู่ไหนก็ใจ๋เฮาเป๋นบุญ ใจ๋เฮาตกแล้วมันก็เป๋นบุญเป๋นกุศล ทำบ้านของเฮาหื้อเป๋นวัดก็ได้ ทำบ้านของเฮาหื้อเป๋นวัดอย่างใด แลงมาก็ปาครอบครัว ก่อนนอนก็สวดมนต์ไหว้พระ ตื่นเจ๊ามาก็เฮาก็สวดมนต์ไหว้พระ ก็ทำอย่างนี้มันก็เป๋นวัดก็เป๋นบ้านได้ ก่อนจิตใจ๋เฮาตกแล้ว ยิ่งเฮาได้ป้อนข้าวป้อนน้ำหื้อป้อแม่ของเฮา ใผตี้มีป้อมีแม่อยู่ ป้ออุ๊ยแม่อุ๊ยอยู่ ป้อนข้าวป้อนน้ำหื้อพระในบ้าน เหมือนเฮาใส่บาตรนั่นแหละ เฮาได้บุญได้กุศลเหมือนกั๋น ศรัทธาญาติโยมตังหลาย บ่จ๋ำเป๋นจะต้องว่า เออ โอ๊ย ตุ๊เจ้านั้นดัง ไปใส่บาตรหื้อเปิ้นปู๊น เปิ้นอยู่ตี้ไหนก็ไปโตยหา อันนั้นเปิ้นฮ้องว่าศรัทธาบุคคล บ่ได้ศรัทธาในพระพุทธศาสนา เฮาอยู่ไหนก็ต๋าม บ่ว่าครูบาอาจ๋ารย์ บ่ว่าตุ๊เจ้าพระเณรตี้ไหน ก็เฮาใจ๋บุญ เฮาใจ๋ตกแล้วเฮาก็ทำบุญไป แล้วบ่ต้องไปถามว่าเปิ้นทำบุญไปแล้วเนี่ย เปิ้นจะเอาไปยื้อ จะเอาไปทำอะหยัง ก๋านทำบุญ ก๋านทำตาน เฮาทำไปแล้วเนี่ย คือเฮาหื้อตานไปแล้ว เฮาทำบุญไปแล้ว เฮาก็ป๋ง เฮาก็ป่อย แล้วแต่เปิ้น เปิ้นจะเอาไปอย่างใด จะไปอย่างใดก็แล้วแต่เปิ้น คือเฮาได้สละไปแล้ว เฮาได้หื้อตานไปแล้ว นั่นคือก๋านทำบุญ บ่ต้องไปจ้อง บ่ต้องไปผ่อ บ่ต้องไปทวงคืน ก๋านทำบุญเนี่ย ก๋านทำบุญแล้วไปผ่อ ไปต๋ามหลามโต้ยแหม แล้วไปทวงคืน ก็เปิ้นเยียะบ่ต๋ามเนี่ย ไปทวงคืน อันนั้นบ่ใจ้ก๋านทำบุญ สละบ่แต๊ ก่อนตี้เฮาจะทำบุญใส่บาตร ก่อนตี้เฮาจะสละ เปิ้นโยงเข้าบาตร เฮายกของกู้สิ่งกู้อย่างเหนือหัว โถ่งหัว คือเป๋นก๋านแสดงหื้อเฮาฮู้ว่า นี่เฮาต้องก๋านตี้จะทำบุญ เฮาจะสละแล้ว เฮาสละแล้ว ยกมือขึ้นเหนือหัวเรียบร้อย ตั้งจิตอธิษฐาน เฮาเอาข้าวใส่บาตร เฮาได้ทำบุญแล้ว เออ นั่นแหละ แล้วก็เฮาก็ฮับปอน ตุ๊เจ้าพระเณรเปิ้นก็หื้อศีลหื้อปอนเฮามา เฮาก็อิ่มบุญ เฮาก็ได้บุญ บ่ใจ้ว่าไปแลผ่อ เออ ตุ๊เจ้าเปิ้นจะฉันของเฮาก่อนะ เปิ้นจะเอาของเฮาไปฉันก่อ หรือเอาไปหื้อใผอย่างใด อันนั้นยังสละบ่แต๊ สละบ่แต๊ยังห่วงอยู่ เนี่ย เหมือนเฮาใส่บาตร ใส่บาตรปุ๊บ เฮ้ย ตุ๊เจ้านี่บ่หล่อนี่ ไปจกออกมา เอาไปใส่หื้อตุ๊เจ้าพระหนุ่มพระน้อยปู๊น ตี้เปิ้นหล่อปู๊น อันก็บ่ใจ้ เนี่ย ศรัทธาญาติโยมตังหลาย ก๋านทำบุญเฮาสละเฮาก็ทำไปเลย บ่ต้องไปห่วงไปหา บ่ต้องไปทวงคืน บ่ต้องไปติไปตายไปว่าเปิ้น มันจะเป๋นบาปเป๋นกรรมกับโตเก่า เฮาทำได้เฮาก็ทำไป แล้วก็ทำต๋ามก๋ำลังของเฮา บ่ต้องไปโตยเปิ้น อุ๊ย กั๋วอายเปิ้น เปิ้นทำบุญหนัก เฮามีหน่อย บ่กล้าทำบุญอายเปิ้น กั๋วเปิ้นผ่อหน้า กึ๊ดอั้นมันกึ๊ดผิด ศรัทธาญาติโยม กึ๊ดผิด ทำบุญต๋าม ทำต๋ามจิตศรัทธาตี้ใจ๋เฮาตก จิตเฮาตก ก็เฮาบ่มีแต๊ๆ หรือว่าเฮาบ่พร้อมตี้จะทำบุญ หันเปิ้นทำบุญ เฮายกมือสาธุ อนุโมทนาสาธุกับเปิ้น เฮาก็ได้บุญได้กุศลเหมือนกั๋น สั่งสมเอาไว้วันละเล็กละน้อย บุญกุศลน่ะ มันบ่ไปไหน มันก็ติดเนื้อติดตั๋วไป ใผทำไว้อย่างใดมันก็อยู่อย่างนั้นน่ะ สั่งสมไปวันละเล็กละน้อย บุญกุศลมันก็จะพอกพูนขึ้นมา มันจะงอกงามขึ้นมา เมื่อบุญกุศลตี้เฮาสั่งสมเอาไว้แล้วเนี่ย มันเต๋ม มันล้น เหมือนน้ำล้นโอ่งน่ะ บุญกุศลมันก็จะส่งผลหื้อเฮา นี่มันเป๋นอย่างนั้น และอย่างนึ่งมันก็จะเป๋นแสงสว่างนำตางเฮาไปสู่ภพภูมิตี้ดี ก็อย่างตี้บอกว่า คนเฮาบ่เกยทำบุญเลย หันเปิ้นทำบุญก็ไปว่าไปมุ้ยปากใส่เปิ้น ไปอิจฉาไปว่าเปิ้น เผื่อต๋ายไปนะ จิตใจ๋มันปลูกฝังอยู่อย่างนั้น ใก้จะต๋ายมาแล้ว นึกเถิงบุญตั๋วเก่าทำบ่มีเลย นึกบ่ออกว่าไปทำบุญตี้ไหนไว้พ่อง บ่มีอะหยังตี้จะเป๋นแสงสว่างนำตางได้ นึกเถิงสิ่งตี้บ่ดีตี้ตั๋วเก่าได้ทำ มันก็จะแวบเข้ามา มันจะอยู่ในหัวน่ะ อยู่ในสมองน่ะ แวบนั้นก็จะพาไปในภพภูมิตี้บ่ดี เนี่ย เพราะฉะนั้นอย่างน้อยเนี่ย หื้อเฮาได้ระลึกนึกเถิงได้ว่า เฮาเกยป้อนข้าวป้อนน้ำป้อแม่ เฮาเกยได้ทำบุญ เฮาเกยได้สร้างพระ เฮาได้มีลูกได้บวชเป๋นตุ๊เจ้าพระเณร เป๋นพระสงฆ์องค์ข้าเจ้า บุญผ้าเหลืองหมู่นี้มันจะจ้วยเฮา เพราะอย่างน้อยเฮาได้สร้างพระสร้างเณรมา เนี่ยก็ฝากหื้อศรัทธาญาติโยมเอาไว้เป๋นข้อคิดกั๋น ทำบุญน่ะมันทำได้หลายๆ อย่าง ขออย่างเดียว ขอสามอย่างตี้เฮาต้องอยู่ในใจ๋ก็คือ คิดดี พูดดี ทำดี นี่ ต้องอันน่ะอยู่ในใจ๋เฮา บ่ต้องไปอิจฉาริษยา บ่ต้องไปอะหยังใผ ยิ่งเฮาแก่โตมา เฮาก็ปล่อยวาง ปลดปล่อยไป ปล่อยวาง ปลงวาง นิสัยเดิมๆ ตี้ผ่านมา เฮาเยียะบ่ดีบ่ดักเอาไว้ เฮาก็มาแก้ไขใหม่ มันยังบ่สายเกินไป อย่างน้อยเฮาก็มีบุญติดเนื้อติดตั๋วเฮาไป ก็ฝากหื้อศรัทธาญาติโยมกั๋นเอาไว้ เอาละ ศรัทธาญาติโยมตังหลาย หลังจากอู้ไปอู้มาผ่อนาฬิกาเหลือ 5 นาที ก็ติดต๋ามกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ทุกๆ วันเสาร์ กับรายก๋านธรรมะกำยองตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายสไตล์ตุ๊ปีแดงวัดบ่ากอก ก็ติดต๋ามกั๋นไปทุกๆ วันเสาร์เน่อ ตั้งแต่เวลา 8 โมงเถิง 10 โมง 2 ชั่วโมงเต๋มๆ ก็เบอร์โทรจดกั๋นเอาไว้ มีหยังหรือว่าใค่มาแอ่ว ใค่มาผ่อ ใค่มาผ่านไปผ่านมาตางนี้ก็จดเบอร์โทรกั๋นเอาไว้ 0826112245 ก็โทรมาถามไถ่ โทรมาตักตายกั๋นได้ มาอู้มาเอ่ยกั๋นได้ เอาละ ศรัทธาญาติโยมตังหลาย ท้ายรายก๋านนี้ก็อาตมาภาพตุ๊ปีแดงวัดบ่ากอกจะปั่นปอนหื้อศรัทธาญาติโยม ตั้งอกตั้งใจ๋ได้ฮับปอนกั๋นเน่อ ตั้งแต่นี้ต่อไปก็ขอหื้อศรัทธาญาติโยมจุผู้จุคนจงหายตุ๊กข์ หายโศก หายโรค หายภัย หายเจ็บ หายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างกายแข็งแรงแคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ ขอเจริญปอน